ބައިވެރިވަޑައިގަންނަވަން އެދިވަޑައިގަންނަވާ ބޭފުޅުން މިއަދު 9 ގަޑި ބައިގެ ކުރިން އެދިވަޑައިގަންނަވަން އަޅުގަނޑު ފުރުސަތު އަރުވަން. 9 ގަޑި ބަޔާ ހަމަޔަށް އެދިވަޑައިގަންނަވާ ބޭފުޅުންނަށް ފުރުސަތު ދީ ނިމެންދެން އަޅުގަނޑު ބަހުސް ކުރިއަށް ގެންދާނަން. މިއަދު ބަހުސް ނިންމުމަށް އަޅުގަނޑު ގަސްތުކުރާ ވާހަކަވެސް މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަމުން، ކުރެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތް ރައީސް. ބަޖެޓުގެ ވާހަކަ ދައްކާލަން ފެށުމުގެ ކުރިން އަޅުގަނޑު ހަމަ އަޅުގަނޑު ދާއިރާއަށް ދިމާވެފައި ވަރަށް ބޮޑު ހިތާމައެއްގެ ވާހަކަ ދަންނަވާލާނަން. އިއްޔެއަކީ ކުރެންދޫގެ ރައްޔިތުންނަށާ ކުރެންދޫއަށް ވަރަށް ހިތާމަވެރި ދުވަހެއް. ވިއްސާރައިގެ ސަބަބުން ފެންބޮޑުވެ، ރަށުގެ ވަރަށް ގިނަ ގޭގެއަށް ފެންވަދެ، ޑްރޭނޭޖް ސިސްޓަމެއް ނެތުމުގެ ސަބަބުން އެތަކެއް މުދަލަށް ވަރަށް ބޮޑު ގެއްލުން ލިބިފައިވާ ދުވަހެއް. އެހެންކަމުން މިއަދު ކުރެންދޫގެ ރައްޔިތުން ދިރިއުޅެމުން ދަނީ ވަރަށް އުނދަގޫ ހާލަތެއްގަ. ދެން އަޅުގަނޑު ކުރެންދޫގެ ރައްޔިތުންނަށް ޔަގީންކަން އަރުވަން، އަޅުގަނޑުމެންގެ ފަރާތުން ސަރުކާރުން ލިބޭނެ އެހީތެރިކަމެއް ލިބޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، ބަޖެޓެއްގެ ވާހަކަ ދައްކާއިރު، ވަރަށް ގިނަ ގޮތަށް ވާހަކަ ދެކެވެމުން އެބަ ދޭ. މި ބަޖެޓަކީ ވަކި ގޮތަކަށް އެކުލަވާލިފައިވާ ބަޖެޓަކަށް ވާތީ، މިއިން ފައިދާއެއް ނުވާނެ ކަމުގެ ވާހަކަ ވެސް އެބަ ދައްކަމުން އެބަ ދޭ. އަޅުގަނޑު ދަންނަވާނީ، ކޮންމެ ގޮތަކަށް ބަޖެޓު އެކުލަވާލެވުނަސް، ރަނގަޅު ނިޔަތެއްގަ ރައްޔިތުންނަށް ހިދުމަތް ކުރުމުގެ ނިޔަތެއް ނެތްކަމަށް ވަންޏާ، ދާއިރާތަކަކަށް އޭގެ މަންފާއެއް ނުކުރާނެ. އިއްޒަތްތެރި ރައީސް، 2025 ވަނަ އަހަރު ބަޖެޓަކަށް ހުށަހެޅިފައިވާ އަދަދުތަކަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރަނގަޅު އަދަދުތަކެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއިން އަޅުގަނޑުގެ ދާއިރާއެއްވެސް، ދާއިރާގަ ނުނިމި ހުރި ކަންތައްތައް ނިންމުމާ، އަދި އޭގެ އިތުރުން އަލަށް ދާއިރާ ބޭނުންވާ ކަންތައްތައް ކުރުމަށް މަގުފަހިވެގެން ދާނެ. އަދި އެކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އަދުގެ ރައީސް ޑޮކްޓަރ މުއިއްޒު ވަނީ ދެއްވާފަ. އަޅުގަނޑު ގަބޫލުކުރަނީ މިގޮތަށް ބަޖެޓު ހެދުމުން ދާއިރާގެ ވަކި ރަށްރަށެއް ލިސްޓު ނުކުރެވުނަސް، ދާއިރާގެ ހުރި މުހިއްމު ކަންތައްތައް، ރަށްރަށުގެ ހުރި މުހިއްމު ކަންތައްތައް ކުރަން މި ބަޖެޓުގެ ތެރެއިން ކަންކަން ފަށާ ނިންމާލުމަށް ފަސޭހަވެގެން ދާނެ ކަމަށް. މީގެ ކުރިން ބަޖެޓު ތައްޔާރު ކުރެވެނީ ސިޔާސީ މީހުންނާ މިނިސްޓަރުންނާ، އަދި އޭގެ އިތުރުން ރައްޔިތު މަޖިލިސްގެ މެމްބަރުން އެމީހަކު ހިތި ހުރިހާ އެއްޗެއް ބަޖެޓުގެ ހިމެނުމަށްފަހު ކުޑަކުޑަ އަދަދެއް ޖެހުމަށްފަހު ލިސްޓު ކުރެވިގެން ދަނީ. ރައްޔިތުން ބޭނުން ބަލަނީ އެ ރަށަކަށް ބަޖެޓު ކުރެވިފައިވާ އަދަދެއް ނޫން، ލިސްޓު ކުރެވިފައިވާ ކަންތައްތައް. އުއްމީދު ކުރަނީ 5 އަހަރު ތެރޭ މި ހުރިހާ ކަމެއް ނިމޭނެ ކަމަށް. އެހެން ނަމަވެސް، އަޅުގަނޑަށް ފެނިގެން ދަނީ މިއިން އެއްވެސް ކަމެއް ފުރިހަމަވެގެން ނުދާކަން. ރައްޔިތުންނަށް ފެށޭ އެއްވެސް ޕްރޮޖެކްޓެއްގެ މަސައްކަތް ނިމި އެ މަންފާ ލިބޭ ތަނެއް އަޅުގަނޑަކަށް ފެނިގެނެއް ނުދޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ދާއިރާ ބަލާލިޔަސް، ޅަވިޔަނި އޮޅުލިފުށީގެ ނަރުދަމާގެ މަސައްކަތް ކުރަމުން ދާތާ 4-5 އަހަރު ވެއްޖެ. މިއަދާ ހަމަޔަށް ވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކިހާ ދުވަހަކުން ކަމެއް މިކަންތައްތައް ނިންމާލެވެނީ. ޅަވިޔަނި ކުރެންދޫގެ ބަނދަރުގެ މަސައްކަތް ކުރާތާ 15-20 އަހަރު ވެއްޖެ. މިދިޔަ ސަރުކާރުގެ ބަނދަރުގެ އެއްވެސް މަސައްކަތެއް ކުރެވިފައެއް ނުވޭ. އެހެން ނަމަވެސް، ބަނދަރުގެ މަސައްކަތަކީ ރަށުގެ ރައްޔިތުން އެންމެ އިސްކަން ދީގެން ނިންމަން ބޭނުންވާ މަސައްކަތް. އެހެން ނަމަވެސް، މިކަންތައްތައް ވެސް ވަނީ ކުރިއަށް ނުގޮސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ކުރެންދޫއާ އޮޅުލިފުށީގެ ގިނަ މަސައްކަތްތަކަކީ ވަރަށް ބޮޑަށް، ވަރަށް ލަސްވެ ހުއްޓިފައިވާ މަސައްކަތްތަކެއް ގޮތުގަ. ކުރެންދޫ އާއި އޮޅުލިފުށީގެ އިންޖީނުގެތައް ބޮޑު ހަރަދުކޮށްގެން ތައްޔާރުކޮށް، 5 މިލިއަން، 3 މިލިއަންއަށް، 2 މިލިއަނަށް ނިންމޭ ތަންތަން 5 މިލިއަން، 6 މިލިއަނަށް ނިންމާ ބޮޑެތި އިމާރާތްތައް ހެދިފައި ވަނީ. އެހެން ނަމަވެސް، ޖަނަރޭޓަރުތައް ވަނީ ވެންޓިލޭޓަރުގަ. މީ ހަގީގަތް. މީ ގަބޫލު ކުރަންޖެހޭ ހަގީގަތް. އަޅުގަނޑުމެން މިދިޔަ، އަޅުގަނޑުމެން މި މަގާމަށް ހޮވި، އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ އަޑު އަހާ، ފެނަކާގެ ކަންތައްތައް ބަލާ، ސާފު ކުރާއިރު މި ވާގޮތަކީ ސްޕެއާއެއް ނުހުރޭ. ޖަނަރޭޓަރުތައް ހުރީ މީގެ 20 އަހަރު، 15 އަހަރު ކުރީގެ، 10 އަހަރު ކުރީގެ ޖަނަރޭޓަރުތައް އެ ސްޕެއާ ލައްވައިގެން އެއިން ސަލާމަތެއް ނުވެވޭ. ކަރަންޓުގެ ހިދުމަތްތައް ވަރަށް ދަށް ފެންވަރުގަ ވަނީ. ކަރަންޓު ކެނޑެނީ ދުވާލު ތިން ހަތަރު ފަހަރު، ރައްޔިތުންގެ އެތަކެއް މުދާ ހަލާކުވެގެން ދަނީ. މީ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެއްވެސް ބަޔަކު ނޯޓުކޮށްގެން މި ސޯޝަލް މީޑިއާގެ ބޭނުން ކުރާހެނެއް. ހަގީގަތަކީ ފެނަކާގެ ހަމައެކަނި އޮތް ދަރަންޏެއް ނޫން ބަލަންޖެހޭނީކީ. ރައްޔިތުންގެ މުދަލަށް ލިބޭ ގެއްލުން އެވެސް އަޅުގަނޑު ބަލަންޖެހޭ އެއްޗެއް. ކިހާވަރެއްގެ ގެއްލުމެއްތޯ ވަނީ، އެއިން ބަދަލު ދެވިދާނެތޯ؟ ސަރުކާރުގެ އިހުމާލުން ވެފައިވާ ކަންތައްތަކުން ރައްޔިތުންގެ މުދަލަށް ވާ ގެއްލުމަށް އަޅުގަނޑުމެންނަށް ބަދަލު ދެވޭނެތޯ؟ މިވެސް ކޮށްލަންޖެހޭ ސުވާލެއް އިއްޒަތްތެރި ރައީސް. ކުރިންވެސް ދެންނެވި ފަދައިން ކުރެންދޫއަށް ވާރޭ ވެހުމުގެ ސަބަބުން ޑްރޭން ސިސްޓަމް، ސްޓޯމް ވޯޓަރ ޑްރޭނޭޖް ސިސްޓަމެއްގެ ވާހަކަ މީ މިހާރު ދޮންބަންޑާރައިގެ ވާހަކަ ދައްކާ، ކިޔާދޭހެން ކުޑަކުދިންނަށް ސްކޫލްތަކުގަ ކިޔާދޭ ވަރަށް އެރަށުގަ ދެކެވެމުން ދާ ވާހަކައެއް އެތައް އަހަރެއް ވެއްޖެ. ހަމަ ވާރޭ ބޮޑަށް ވެހިއްޖެ ކަމަށްވަންޏާ ފެންބޮޑުވެ ގެތަކަށް ފެން ވަދެ މީހުންގެ މުދަލަށް ގެއްލުން ވަމުން ދަނީ. އިއްޒަތްތެރި ރައީސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ގަބޫލުކުރަނީ މި ވެރިކަމުގެ ތެރޭގަ ކުރެންދޫގަ ވެސް ޑްރޭނޭޖް ސިސްޓަމް ރަނގަޅު ކުރެވި މި ފެނުގެ ކަންތައްތައް ހައްލުވެގެން ދާނެ ކަމުގެ އުއްމީދު އަޅުގަނޑު ކުރާ ވާހަކަ ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުން. އޮޅުލިފުށީގެ ނަރުދަމާގެ މަސައްކަތް ކުރާތާ ހަތަރު އަހަރު ވެއްޖެ. އަޅުގަނޑު އެރަށަށް ގިނައިން ދާ މީހަކު ވެފަ، އަޅުގަނޑަށް ފެންނަނީ އެރަށުގަ ހަތަރު އަހަރު ކުރިން، ތިން އަހަރު ކުރިން އެރަށަށް ގެންގޮސްގެން އެކްސްކަވޭޓަރު އެއް މަގެއް ތިން ހަތަރު ފަހަރު ކޮނެ، އެހެން ވާނުވާ ތަނުގެ މަސައްކަތް ކުރާ މީހުންނަށް ކޮންނަ މީހުންނަކަށް ވެސް މި ކޮނެވެނީ ކޮން ގޮތަކުން ކިހިނެއް ކަމެއް ނޭނގޭ ވަރަށް މަގުތައް ކޮންނަމުން އެދަނީ. އަޅުގަނޑަކަށް ނޭނގެ ނަރުދަމާޔާ ފެނުގެ ނިޒާމު ނިންމޭނެ ދުވަހެއް. މިވެސް ހަމަ ކޮށްލަން ޖެހޭ ސުވާލެއް. މީ ރައްޔިތުން ބޭނުންވާ ޖަވާބު ލިބޭ ބޭނުންވާ ކަންތައްތައް. އަޅުގަނޑަށް މި ބަޖެޓުން އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، ރައްޔިތުންނަށް ލިބޭ ހައުސިން ލޯން. ކުރެންދޫގަ ގިނަ ބަޔަކު، އޮޅުފުށީގެ ގިނަ ބަޔަކު އެތަކެއް ޒަމާނުއްސުރެ ލިބިފައިވާ ގޯތިތައް ނެހެދި، ފަސޭހަ ގޮތަކުން ލޯނު ނުލިބޭތީ، ގެދޮރު އިމާރާތް ނުކުރެވި އެބަތިބި. އަޅުގަނޑު ގަބޫލުކުރަނީ 5%ގެ ސަރވިސް ޗާޖަކާ އެއްކޮށް މި ލިބޭ ލޯނަކީ އިމާރާތް ކުރުމަށް ރައްޔިތުންނަށް ލިބޭ ވަރަށް ރަނގަޅު ފުރުސަތެއް ކަމަށް. އެހެންކަމުން އަޅުގަނޑު މިކަމުގަ ސަރުކާރަށް އެއްބާރުލުން ދީ، ރައްޔިތުންނަށް މިކަމުގެ ހިދުމަތް ލިބޭނެ ގޮތް ހެދޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނެ ވާހަކަ ރައްޔިތުންނަށް ދަންނަވާލަން. އަޅުގަނޑަށް ފެނިގެން ދަނީ މި ކޮންމެ ބަޖެޓެއް ނެރޭއިރު ނޫނިއްޔާ ވެރިކަމެއް އަންނައިރު، އެއް އަހަރު ނުވަނީސް ނޫނިއްޔާ ވެރިކަމެއް ފެށިގެން ދާއިރު، ރައްޔިތުން އެދެނީ ބައިވަރު ކަންތައްތައް ވާނެ ކަމަށް. ކަންތައްތައް ނިމޭނެ ކަމުގެ އިންތިޒާރުގަ ތިއްބާ އިދިކޮޅުން މި ބުނަނީ ނިމެނީއޭ، ނިމެނީއޭ. އެކަމަކު ކަންތައްތައް ނިމޭ، ޕްރޮޖެކްޓްތައް ނިމޭ ވާހަކައެއް ނޫން، އިދިކޮޅުން ދައްކާނީ ވެރިކަން ނިންމާނެ ވާހަކަ. ފުރުސަތެއް ނުދޭ މަސައްކަތެއް ކުރާކަށެއް. އެއް އަހަރު ވީއިރު ފުރަތަމަ ބަޖެޓް ހުށަހެޅިންދާއިރު އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ބަޖެޓުން އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ފައިދާ ކުރާނެ ކަންތައްތަކެއް ކުރެވިގެން ދާނެ ކަމެއް. ސަރުކާރެއް ގާއިމުވުމަށް ފަހު، ގައުމެއްގެ ހާލަތު ބަލާ، އެކަންތައްތައް ރަނގަޅު ކުރުމަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ފުރުސަތެއް ލިބެން ޖެހޭނެ. އެ ފުރުސަތަކީ އެއް އަހަރު 5 މަސް ނޫނީ 6 މަހުން ނިންމޭނެ ނޫނިޔާ ނަތީޖާ ދެއްކޭނެ ކަންތައްތައް ކަމަށް އަޅުގަނޑު ގަބޫލު ނުކުރަން. މަދުވެގެން 2 އަހަރު ތެރޭގަ ނަތީޖާ ނެރެވޭނެ ކަމަށް ނޫނިޔާ ރައްޔިތުންނަށް އޭގެ މަންފާ ކުރާނެ ކަންތައްތައް ފެންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވެގެން ފުރުސަތު ދޭން ޖެހޭނެ ހަމައެކަނި އަޅުގަނޑުމެންގެ މެމްބަރުންނެއް ނޫން، ސަރުކާރަށް ތާއީދުކުރާ މެމްބަރުންނެއް ނޫން، އިދިކޮޅުން ވެސް އިދިކޮޅަށް ވާހަކަ ނުދައްކާ މިއަށް ފުރުސަތު ދީ، މި ބަޖެޓުގަ މި ހުށަހެޅިފައިވާ ކަންތައްތަކަކީ ވާނެ ކަންތައްތައް ކަމަށް ބަލާ، އެ ކަންތައްތަކަށް އިދިކޮޅު ނެހެދުމަކީ އަޅުގަނޑު ހަމަ އެދޭ ކަމެއް. ސަބަބަކީ، މީގެ ކުރިން ބަޖެޓެއް ހެދި ކަންތައްތައް ނުނިމި ހުރިތަން ކޮންމެ ބޭފުޅަކަށް ފެނިގެން ވެދޭ. އެއްވެސް ބަޔަކަށް ހިދުމަތެއް ނުލިބޭ އެނގޭތޯ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހިދުމަތޭ މި ދަންނަވާ ކަމަކީ، ނަރުދަމާއެއް ރަށެއްގަ ގާއިމު ކުރާއިރު، ކުޑަކުޑަ ރަށެއްގަ ނަރުދަމާއެއް ގާއިމު ކުރާއިރު، މި ބަލާލެވޭ ކަމެއް އެ ރަށުގަ ރަނގަޅު މި މަސައްކަތް ކުރާ ބަޔަކަށް ނަރުދަމާ ގާއިމު ކުރަން ދީފި ކަމަށް ވަންޏާ، ކިތަން އަހަރުންތޯ ނިމޭނީ؟ އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ، ލިބުނު ގޮތުގަ އޮޅުލިފުށީގެ ނަރުދަމާ، ފެނާ ނަރުދަމާ ނިންމާލެވޭ ދޮޅު އަހަރު ދެ އަހަރު ތެރޭގަ. އެކަމަކު ހަތަރު އަހަރު ވީއިރުވެސް އަޅުގަނޑުމެން ހަމަ ތިބެންވީ އަތްޖަހަން އެބަ ދޭ ކުރިއަށް، މަސައްކަތް ކުރިއަށް ދޭ. މީ އަޅުގަނޑަށް ގަބޫލު ނުކުރެވޭ ކަމަކީ، ބައެއް ބޭފުޅުން ވިދާޅުވާނެ މަސައްކަތް އެބަ ދެޔޭ، ކުރީ ސަރުކާރުން ފައްޓާފަ ހުރި ކަމެކޭ މި ނިންމަނީ. ކުރީ ސަރުކާރުން ފައްޓާފަ ހުރި ކަންތައްތައް ވަރަށް ގިނަ އިނގޭތޯ. އަޅުގަނޑު ސަރުކާރަށް ފާޑުކިޔުމުގެ ގޮތަކުން ނޫން މިހެން މި ދަންނަވަނީ، ވަރަށް ގިނަ ފައްޓާފަ ހުރި ކަންތައް. އެކަމަކު، 5 މިލިއަން ރުފިޔާ، 3 މިލިއަން ރުފިޔާގެ ބަޖެޓުން ކުރެވޭ ކަންތައް 5 ލައްކަ ރުފިޔާ ޖަހައިގެން ފެށީމާ، މި މަސައްކަތް ކުރެވެނީކީ ނޫން. މަސައްކަތް ކުރާ މީހުންނަށް އެބަ ފައިސާ ދޭންޖެހޭ. ކުރެންދޫގެ މިސްކިތް ނުނިމި އޮތީ. މިސްކިތުގެ މަސައްކަތް ކުރާތާ ތިން އަހަރު ވެއްޖެ. މަލްޓިޕާޕަސް ހޯލުގެ މަސައްކަތް ކުރާ 2019 އިން ފެށިގެން ކުރަމުން އެދަނީ އަދި ނުނިމޭ. ދެން މި ޝަކުވާ މި ކުރަން ޖެހެނީ ކޮންޓްރެކްޓަރ ނުނިންމަނީތޯ، ލަސީތޯ؟ އަޅުގަނޑުމެން ޗެކް ކުރާއިރު މިވާ ގޮތަކީ އެތަކެއް މިލިއަން ރުފިޔާ އެމީހުންނަކަށް ނުލިބި މި އޮންނަނީ. މަސައްކަތް ކުރާ މީހުންނަށް އެމީހުންގެ އުޖޫރަ ނުލިބޭ ކަމަށް ވަންޏާ މަސައްކަތް ސްލޯ ވާނެ، މަސައްކަތް ކުރިއަކަށް ނުދާނެ. މީ ހަގީގަތް. މި ގަބޫލު ނުކޮށް ސިޔާސީ ގޮތުން މި ދައްކަން ޖެހޭ ވާހަކަތައް ދެއްކުމަކީ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ކަމެއް ނޫން. އަޅުގަނޑަށް ވެސް ގޯހިއްޔާ ގޯސް، އަޅުގަނޑު ދަންނަވާނަން ގޯހިއްޔާ ގޯހޭ. އިއްޒަތް ރައީސް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަންނަ އަހަރު ތެރޭގަ މިހާރު ކުރެންދޫގަ ވެސް ފަށާފަ އަދި ޅަވިޔަނި އޮޅުލިފުށީގަ ވެސް ފަށާފަ ހުރި މަސައްކަތްތަކުގެ ބޮޑު ބައި ނިމިގެން ދާނެ. ގިނަ ކަންތައްތައް ނިމި އާ ކަންތައްތައް، މުހިއްމު ކަންތައްތައް މި ބަޖެޓުގެ ތެރެއިން ފެށިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އިއްޒަތް ރައީސް، މި ކަންކަމުގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ބަޖެޓުގެ ކަންތައްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރު އެއްބައި ފަހަރު އެބަ ވިދާޅުވޭ، ވަކި ރަށެއްގެ ވަކި ބަޔަކަށް ކަންތައްތަކެއް ނުކޮށްދޭނެ. މި ދިމާވެގެން އުޅޭ މައްސަލަޔަކީ، ބައެއް ރަށްރަށުގެ މަސައްކަތްތައް ވަކި ބަޔަކު ސަރުކާރުގަ ތިބެގެން ކުރާއިރު، ވަކި ބައެއްގެ މަސައްކަތް ކޮށްދީފަ، އަނެއް ބައެއްގެ މަސައްކަތްތައް ނުކޮށްދޭތީ. މި ވިސްނަނީ އަޅުގަނޑުމެން ހުށަހަޅާ ބަޖެޓުގައި ވެސް ވަކި ރަށްތަކެއް ދޫކޮށްލާނެ. އެ ރަށުގެ މަސައްކަތެއް ނުކުރާނެ. އެހެނެއް ނޫން، އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މި ސަރުކާރަކުން އެގޮތަށް ކަންތައް ކުރައްވާނެ ކަމަކަށް. އަޅުގަނޑު މިދިޔަ ހަފްތާ ތެރޭގަ ލާމު ކުނަހަންދޫއަށް ދިޔައިން. ކުނަހަންދޫގެ ރިޕްރެޒެންޓް ކުރައްވާ ރައްޔިތު މަޖިލިސް މެމްބަރަކީ އެމްޑީޕީގެ މެމްބަރެއް. މިދިޔަ ދައުރުގަ ރައްޔިތު މަޖިލިސްގެ މެމްބަރަކަށް ހުންނެވީ އިކޮނޮމިކް މިނިސްޓަރު މުހައްމަދު ސައީދު. ކުނަހަންދޫއަށް އަރާލުމުން އަޅުގަނޑަށް ފެނިގެން ދަނީ ފަޅު ރަށެއްގެ ސިފައިގަ. ފަށާފައިވާ ސްކޫލު ބިންގާ އަޅާ ނިމިފަ، އަދި އޭގެ އިތުރުން ތަނބުތައް ޖަހާ، ޖަހާފަ ހުރި ދަގަނޑުތައް ދަބަރަށްވެ ނިމިއްޖެ. ފެނަކަ އިމާރާތް ވަކިވަރަކަށް މަސައްކަތް ކޮށްފަ، އެ މަސައްކަތް އޮތީ ހުއްޓިފަ. އޭޓީއެމް ބަހައްޓާ ދޭނެ ކަމަށް ބުނެ އޭޓީއެމްއަށް ކުޑަކުޑަ ޖާގައެއް ހަދާފަ އެބަ ހުރި. ބަނދަރުން އަރައިގެން އަޅުގަނޑުމެން އެހިސާބަށް ދެވުނީ އަކިރި ފެން ޗަކަ ބިމުގެ ތެރޭގަ. 10 އަހަރު 15، އެ ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ 10 އަހަރު 15 އަހަރު ވީއިރުވެސް މި ރަށަކަށް އަޅައެއް ނުލާ. އަޅާ ނުލާން ޖެހޭ ސަބަބެއް އަޅުގަނޑަކަށް ނުވިސްނޭ. ހަމަ ކޮންމެ، ހަމަ މި ބަޖެޓު އަޅުގަނޑުމެންނަށް މިއޮތް ގޮތަށް ނޫން ގޮތަށް މާ ފުރިހަމަކޮށް ކޮންމެ ރަށެއްގެ ވަކި ވަކިން، ވަކި ވަކިން ކުރާނެ ކަންތައްތައް ފާހަގަ ކުރައްވާފަ އެބަ ހުރި ބަޖެޓު ހައްދަވާފަ. ކީއްވެންތޯ މި ރަށްރަށަކަށް ނުވީ؟ ދެން މި ވެދާނެ ފަހަރެއްގަ އިދިކޮޅު އެމްޕީއެއް ހުންނެވީމަ ވީ ކަމެއް ކަމަށް. ދެން އަޅުގަނޑު ޖެހިލަމާ ޅަވިޔަނި ހިންނަވަރަށް. ހިންނަވަރުގެ މަސައްކަތްތައް ބަލާއިރު ހަމަ އެ ހާލެއްގަ އިނގޭތޯ މިއޮތީ. އެއްވެސް މަސައްކަތެއް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުގެ ދާއިރާގެ އެހެން މެމްބަރުން، އަނެއް އަތޮޅުގެ އެހެން މެމްބަރުން ފާހަގަކުރައްވާފަ ކަންނޭނގެ މި ކަންތައް. އެހެންވެގެން ހިންނަވަރު މަސައްކަތެއް ހަމަ މިއޮތީ ހަމަ އެގޮތަށް އެއްވެސް މަސައްކަތެއް ވެފައެއް ނެތް، ނިމިފައެއް ނެތް. މިކަމުގެ ހެކި ރަށަށް އަރާލެވިގެން ފެނިވަޑައިގަންނަވާނެ. މިކަމަށް އަނެއް ޗެލެންޖު ކުރައްވާނެ ބޭފުޅަކު އަޅުގަނޑަކަށް ހިއެއްނުވޭ ހުންނަވާނެ ހެންނެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ބަޖެޓާ އެއްކޮށް ރަނގަޅު ހައްލެއް ލިބިގެން ދާނެ. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒަށް ހަމަކޮށް އެދިލަން ބޭނުންވޭ. ގައުމު އިނދަޖެހިއްޖެ، އިނދަޖައްސާލާފި. މީ މިއަދުގެ އަތްމަތީ ޖުމްލައެއް. މީ ހަގީގަތެއް. އެހެންކަމުން ދިވެހި ދައުލަތުގެ ފައިސާ ނުހައްގުން ހޯދާފައިވާ މިނިސްޓަރުން ވިޔަސް، އެމްޑީން ވިޔަސް، އެބޭފުޅުންގެ ކާރީގަ އެނބުރޭ ޕަހުލަވާނުން ވިޔަސް، މިކަމުގެ މިމަސައްކަތް ބައްލަވާ ޝަރީއަތަށް ހުށަހަޅުއްވާ މީހުންނަށް އަދަބު ދިނުމަކީ އަޅުގަނޑަށް ހީވަނީ ދައުލަތަށް ލިބެންޖެހޭ، ރައްޔިތުންގެ ފައިސާ ލިބެންޖެހޭ، ލިބޭނެ އެއް ވަސީލަތްކަމަށް. އެހެންވެގެން އެ އަޅުގަނޑު އެދެނީ މިކަންތައްތައް ރައީސުލްޖުމްހޫރިއްޔާ ފަރާތުން ކޮށްދެއްވުމަށް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ އިސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާއިލް ޝަފީއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރަށް ލަފާކުރާ ބަޖެޓް 56.6 ބިލިއަން ރުފިޔާގެ މި ބަޖެޓަކީ ރައްޔިތުންނަށް އުފާވެރިކަން ގެނުވާނެ ބަޖެޓެއް ކަމާމެދު އަޅުގަނޑު ހިތުގަ އެއްވެސް ޝައްކެއް ނެތް. މީގެ ކުރީ އަހަރުތަކުގަ ހެދިފައިވާ ބަޖެޓުތަކަކީ މަޝްރޫއުތަކާ ނުބައްދަލު އަދަދުތައް ހިމަނައިގެން ހެދިފައިވާ ބަޖެޓުތަކެއް. އެހެން ނަމަވެސް، މި ބަޖެޓަކީ ކަނޑައެޅި ހިންގަން ފަށާނެ ޕްރޮޖެކްޓުތައް މަޑުޖެހުމެއް ނެތި ނިންމޭނޭ ގޮތަށް ދިރާސާ ކުރުމަށްފަހު ހެދިފައިވާ އުއްމީދީ ބަޖެޓެއް. ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް މި ބަޖެޓުން ހައްލު ލިބިގެން ދާނެ. އަދި ހުއްޓިފައިވާ މަޝްރޫއުތައް ފެށި ބާރު ސްޕީޑުގަ ކުރިއަށް ގޮސް ނިމިގެންދާނެ އަހަރަކަށް 2025 ވާނެކަން ކަށަވަރު. އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުން، އިސްދޫ ދާއިރާއަކީ ވޭތުވެދިޔަ ތާގަ ތަރައްގީގެ ސަފުން ބާކީވެފައިވާ ދާއިރާއެއް. ރައްޔިތުންނަށް އާމްދަނީ ލިބޭނެ ފަސޭހަ ގޮތްތަކެއް އެއްވެސް ސަރުކާރަކުން ފަހިކޮށްދީފައެއް ނެތް. އެހެން ނަމަވެސް، އަޅުގަނޑު ދާއިރާގެ ހުރިހާ ރައްޔިތުންނަށްވެސް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ، މި ފެށޭ އަހަރަކީ އެކަން މާޒީކޮށް، ތަރައްގީއަށްޓަކާ ދުވަހަކުވެސް އިސްދޫ ދާއިރާ ނުދެކޭ ފަދަ ދުވަސްތަކެއް އަންނާނެ އަހަރެކޭ. 2025 ވަނަ އަހަރުގެ މި ބަޖެޓުން ދާއިރާގެ ހުރިހާ ރަށަކަށްވެސް ބޭނުންވާ ގިނަ އަދި އެހާމެ މުހިއްމު ކަންތައްތަކެއް ފެށިގެން ދާނެ. އެގޮތުން އަންނަ އަހަރު އިސްދޫ ކަލާދޫ ބޮޑުމަގުގަ ތާރައެޅުމުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން، މީ ދިވެހިރާއްޖޭގަ އޮތް ވެލިން ހެދިފަ އޮތް އެންމެ ބޮޑު އެންމެ ދިގު މަގު، މިހާތަނަށް މިހާރު މި ރާއްޖޭގަ އޮތް ތާރު ނޭޅި އޮތް ހަމައެކަނި މަގު ކަމުގައި އަޅުގަނޑު ދަންނަވާލަން. ކޮންމެ ސަރުކާރަކުން ވެސް މަގު ހެދުމުގެ ވާހަކަ ދައްކާ، އަދި ނިމިދިޔަ ސަރުކާރުން ވެސް މަގު ހަދަނީ ހަމަ 5 އަހަރުގެ ދައުރެއް ނިމިގެން ދިޔައިރު ވެސް މަގު ހަދަނީ. އެހެން ނަމަވެސް، މަގުގެ އެއްވެސް މަސައްކަތެއް ކުރެވިފައެއް ނެތް. އަޅުގަނޑު މި ދަންނަވަނީ، ﷲ އިރާދަކުރެއްވިއްޔާ، 2025 ވަނަ އަހަރުގެ ބަޖެޓުން އިސްދޫ ކަލާދޫގެ ބޮޑު މަގު ހެދުމުގެ މަސައްކަތް، ޒަމާނީ ފެންވަރަށް ހެދުމުގެ މަސައްކަތް ފެށިގެން ދާނެ. އަދި ހަމަ އެއާއެކު މިހާރުވެސް މަސައްކަތް ކުރިއަށްދާ އިސްދޫ، މި ދަނބިދޫ ކަލާދޫ ކޯޒްވޭގެ މަސައްކަތް ސްޕީޑްއަޕް ކުރެވި، ﷲ އިރާދަކުރެއްވިއްޔާ އަންނަ އަހަރު ތެރޭގަ މަގުގެ ބޮޑު ބައެއް ނިމިގެން ދާނެ. މިހިރަ ކަންކަމަކީ ފާއިތުވެގެން މިދިޔަ 10 ވަރަކަށް، 15 ވަރަކަށް ނުވަތަ 20އަކަށް އަހަރު ދުވަސް ތެރޭގަ ރައްޔިތުން ހަމަ ކިޔާލަ ކިޔާލާ ކޮންމެ ސަރުކާރަކަށް ވެސް އާދޭސް ދަންނަވާލަ ދަންނަވާލާ ހުރި ކަންތައްތައް. އެހެން ނަމަވެސް އަންނަ އަހަރު ހަމަ އަޅުގަނޑު ޔަގީންކަން ދެން މި މަސައްކަތްތައް ފެށިގެން އިރާދަކުރެއްވިއްޔާ ބޮޑުބައެއް ނިމިގެން ދާނެ. އަދި ހަމަ އެއާއެކު ކޮންމެ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ވެސް ފެށިގެން ދާނެ. އަދި އިސްދޫ ކަލާދޫގެ ހެލްތް ސެންޓަރ ހޮސްޕިޓަލަކަށް ބަދަލުކުރުމުގެ މަސައްކަތް ރައީސްގެ ވައުދާ އެއްގޮތަށް ފެށިގެން ދާނެ. އަދި ކޮންމެ ރަށަކަށް ވެސް ދިމާވެފައިވާ ނަރުދަމާގެ މައްސަލައަށް ވެސް ހައްލު ލިބިގެން ދާނެ. އަދި މާބައިދޫގެ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމުގެ މަސައްކަތާއި މަލްޓިޕާޕަސް ހޯލް ހެދުމުގެ މަސައްކަތް މި ބަޖެޓުގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ ފެށިގެން ދާނެ. އަދި ކުރިއަށް މިއޮތް 2025 ވަނަ އަހަރުގެ ބަޖެޓުގަ އެއާޕޯޓުގެ މަޝްރޫއު ހިންގުމަށް 600 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ހިމެނިފައި ވުމުން، މުޅި ދާއިރާގެ ހުރިހާ ރައްޔިތުންގެ މިއަދުގެ އުއްމީދު ކަމުގައިވާ އިސްދޫ އެއާޕޯޓުގެ މަސައްކަތްވެސް ފެށިގެން ދިޔުމަށް ފަހި ފުރުސަތުތަކެއް މި ބަޖެޓުން ވޭ. އަޅުގަނޑުގެ އުއްމީދަކީ ލަސްނުވެ އަންނަ އަހަރު އިސްދޫ އެއާޕޯޓުގެ މަސައްކަތް ފެށިގެން ދިޔުން. އަދި އެންމެ މުހިއްމުކޮށް، ޓޫރިޒަމްގެ ހިދުމަތް އިސްދޫ ދާއިރާ ގެނައުމަށްޓަކާ މި ބަޖެޓުން އެތަކެއް އުއްމީދުތަކެއް ލިބިގެން ވޭ. އަޅުން ފާހަގަކޮށްލަން ބޭނުން މުޅި ލާމު އަތޮޅު ބެލިކަމުގަ ވިޔަސް، އަޅުމެން ބައްލަވަން ހިންގަވާ މާވަށުން ފެށިގެން އިސްދުއާ ދޭތެރޭގަ މާވަށް ދާއިރާ ބެލިކަމުގަ ވާނަމަ، ދެ ރިސޯޓު އެބައޮތް. އަދި ފޮނަދޫ ދާއިރާ ބެލިކަމުގަ ވާނަމަ، އެއާޕޯޓު އެބައޮތް. އަދި އޭގެ އިތުރުން ވަޒީފާގެ ފަހި ފުރުސަތުތަކެއް މާންދޫ ވެސް އެބައޮތް. ގަމުގެ ރައްޔިތުންނަށް ވެސް އެބައޮތް. އެހެން ނަމަވެސް، ފާއިތުވެގެން ދިޔަ ދިގު މާޒީގަ އަޅުގަނޑަކަށް ނޭނގެ ކޮން ބައެއްގެ އިހުމާލުން ކަމެއް އިސްދޫ ދާއިރާގަ ހަމަ ވަޒީފާގެ ފުރުސަތު ލިބޭނެ އެފަދަ އެއްވެސް ކަމެއް ނެތް. އަޅުގަނޑު ޔަގީންކޮށް މި އަރުވަނީ އިސްދޫ ދާއިރާގެ ރައްޔިތުންނަށް ﷲ އިރާދަކުރެއްވިއްޖެޔާ، މި 5 އަހަރަކީ އުއްމީދީ 5 އަހަރު، މި 5 އަހަރު ނިމިގެން ދާއިރު އިސްދޫ ދާއިރާގެ ރައްޔިތުންނަށް ވަޒީފާގެ ފުރުސަތުތައް ލިބޭނެ ފަހި ފުރުސަތުތަކެއް ދާއިރާގަ ހުންނާނެ ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަޅުގަނޑު ނިންމާލަމުން ވެސް ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، އެއްވެސް ރައްޔިތަކު ޝައްކު ނުކުރައްވާށޭ، 2025 ވަނަ އަހަރުގެ މި ބަޖެޓަކީ ތަސައްވުރެއް އޭގަ އެކުލެވިގެންވާ ބަޖެޓެކޭ. އަދި މިފަދަ ރިއަލިސްޓިކް ބަޖެޓެއް ހުށަހަޅުއްވާ ދެއްވި ކަމަށްޓަކާ އަދުގެ ރައީސް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވެސް އަދި އަދުގެ ފިނޭންސް މިނިސްޓަރަށް ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވާލަމުން އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަނީ މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރަށް. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ. އަޅުގަނޑުގެ އަޚް ޝާމިން، އިއްޒަތްތެރި މެމްބަރު ޝާމިން ކުނަހަންދޫގެ ވާހަކަ، އަޅުގަނޑު ދާއިރާގެ އެއްރަށުގެ ވާހަކަ، އިދިކޮޅު މެމްބަރަކަށް ހުރެ ފާހަގަކޮށްދެއްވީތީވެ. ދެން މިހާރު އަޅުގަނޑު ޖުމްލަކޮށް ބަޖެޓަށް ބަލާލާއިރު، 5.6 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް މިއޮތީ ލިޔެފަ ވަރަށް ރީތި ފޮތެއްގަ، ވަރަށް ނަލަކޮށް ޕްރެޒެންޓް ކުރެވިފަ. ދެން ހުރިހާވެސް މި ބަޖެޓުގެ ޕްރޮގްރާމް ތެރެއިން ދާ ތަންތަން ލިސްޓް ކުރެވޭ ގޮތްތައް ފެންނަން ނެތުމުން އުފެދޭ ސުވާލުތަކަކީ ކޮންމެ ގޮތެއް ވެސް. އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑު ކުށެއް ރަނގަޅު ކޮށްދޭނަން، 56.6 ބިލިއަންގެ. 56.6 ބިލިއަން. ރަނގަޅުތޯ؟ ވޭތުވެދިޔަ މި 20 ވަނަ މަޖިލީސް އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު، 19 ވަރަކަށް މަޖިލީސް ނިމިގެން ގޮއްސަ މި ވަނީ. އެހެންވެ ބަޖެޓުތަކެއް ހުށައެޅިފަ މި ހިސާބަށް އަންނައިރު، ލާމު އަތޮޅު އަޅުގަނޑުމެން މުޅި ޖުމްލަކޮށް ބަލާއިރު ވަރަށް ބޮޑަށް އިހުމާލުވެފަ މިއޮތީ. ލާމު އަތޮޅުގެ ބިތްތަކުގަ މިތިބި ރަށްތައް، އަޅުގަނޑުމެން ދާއިރާ ހިމެނޭ، މާވަށު ދާއިރާ، ވަރަށް ބޮޑަށް ނިކަމެތި ކުރެވިފަ މިވަނީ. އެއީކީ އަޅުގަނޑު މިބުނަނީ ވަކި ސަރުކާރެއް އިސްތިސްނާ ނުކޮށް، ހުރިހާ ސަރުކާރަކުން ވެސް ވަރަށް އިހުމާލު. އެހެން ވެގެން ނޫންތޯ؟ 0 ޕަސެންޓުގަ އެބޮތް ފެނާ ނަރުދަމާ ނެތް ރަށެއް އަޅުގަނޑު ދާއިރާގަ. 0 ޕަސެންޓު. އެއްވެސް މަސައްކަތެއް ނުކުރޭ. އެހެންވީމަ، އެއީ ވަރަށް، ވަރަށް ހިތާމަވެރި ކަމެއް. އެއީ ކޮންމެ ގޮތެއްވިޔަސް މިހާ ބޮޑެތި ބިލިއަނުން ފައިސާ ޓެކްސްއާ އެނޫން ގޮތްގޮތަށް އަޅުގަނޑުމެން ހަރަދު ކުރަމުން ދާއިރު އެއްވެސް މަސައްކަތެއް ކުރެވިފަ ނެތި. ދެން އަނެއްކާ އެލްއާރްޓީއާ ދަތުރުފަތުރުގެ ގޮތެއް ބަލާއިރު، މާވަށުގަ ހުންނަ މީހަކު ބަލިވެގެން ސެންޓްރަލް ހޮސްޕިޓަލަށް ގެންދަން އިންނަ ޕްރޮސީޖާ ވެސް މި އޮންނަނީ އެމީހާ މަރުވާ ފަހުން، އެންމެ ފަހުން މިޔަރެއް ދަތް އެޅި މީހާ ވެސް މަރުވި ފަހުން އެތަނަށް މި ގެންދެވުނީ. އެ ދޭތެރޭގަ މި އޮންނަނީ އެންމެ ހަފްތާއަކު ދަތުރެއް ކުރެވޭ ނިޒާމެއް. މި ވަރަށް ހިތާމަ ކުރާ ކަންކަން މި ހުންނަނީ. މި ބަޖެޓުން ކޮންމެ ގޮތަކަށް އަޅުގަނޑުމެންނަށް 100 ވަރަކަށް ބަޖެޓު ފާސް ކުރެވިފަ މިއޮތް ހުރިހާ ޒަމާންތަކަށް ގޮއްސަ އިންއިރުވެސް މި ކަންކަން ނުވެފަ ހުރީމަ އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން. މި ބަޖެޓާ އެއްކޮށް އެ ކޮންމެ ގޮތެއްވިޔަސް ގާނޫނު އަސާސީގެ 17 ވަނަ މާއްދާގެ ތަފާތު ކުރުމެއް ނެތި އަޅުގަނޑުމެން ކޮންމެ ރައްޔިތަކަށް ހިސާބަކަށް އެއްހަމައެއްގަ ތަރައްގީ ގެންނަން އެބަ އޮވޭ ގާނޫނު އަސާސީން އަޅުގަނޑު މައްޗަށް. އަދި އެ ހުންނަ ވަލިއްޔުލް އަމްރެއްގެ މައްޗަށް އެބަ އޮވޭ ލާޒިމް ކޮށްފަ. އަނެއްކާ ގާނޫނު އަސާސީގެ 23 ވަނަ މާއްދާގެ ހާއިން ރާޔާ ހަމަޔަށް އަސާސީ ހައްގުތަކުން މަހުރޫމުވެގެން އެ ވާހަކަ މި ދައްކަނީ. އަދި މި ދިރިއުޅެވޭނެ ގޮތްވެގެންތާ ދެން އަދި އެހެން ކަންކަން ކުރެވޭނެ. މި ބުނަނީ މި އެއްރަށުގެ މީހުން ކަސްއަޅާގެނޭ މި އުޅެނީ. އެތަނަށް އެ ޓީމެއް ފޮނުވާގެން މި އަންފޯޗުނެޓްލީ މިހާރު އަޅުގަނޑުމެންގެ މި ޕީއެންސީ މެމްބަރަކަށް ގޮސް ވެސް އެބޭފުޅާ ވެސް ހަމަ މި ލޮލުން ކަރުނަ އަޅާ ވަރަށް ހިތާމަޔާއެކީ އެ ދަންނަވަނީ. މި ކަންކަން ބައްލަވާ ދެއްވާށޭ. އަޅުގަނޑުމެންނަށް ކިތަންމެ ބޮޑެތި ބަޖެޓުތައް، އަދަދުތައް ޖެހިދާނެ. މި ހެޔޮ ނިޔަތުގަ މިކަން ކޮށްދެއްވާގެނޭ ވާނީ. އެއީ އަޅުގަނޑުގެ، ދެން އަޅުގަނޑު މި ބަޖެޓާ އެއްކޮށް ހަމަ އަޅުގަނޑު ހަމަ ލީޕް އޮފް ފެއިތެއް މި ނަގަން ޖެހެނީ. ލީޕް އޮފް ފެއިތެއް ނަގާގެން މި ބަޖެޓާ އެއްކޮށް ދެވޭ ހިސާބެއް ބަލަން އަޅުގަނޑު މިހިރީ ބަލަން. އެހެންވީމަ މި އެ ކަމެއް އެ ކުރާ ހެޔޮ ނިޔަތެއްގަ އެކަން ކޮށްދެއްވާނެ ކަމުގެ އުއްމީދުގަ. އަދި އަޅުގަނޑު މި ދައްކާ ވާހަކަ ވަރަށް ބޮޑަށް މި އަސަރުތައް އިއްޒަތްތެރި ރައީސަށް އިނގިވަޑައިގަންނަވާނެ. ހަމަ އެއާ އެކީގަ އޭގެ ފަހަތުން އަޅުގަނޑު ބުނާ އެ 17 ވަނަ މާއްދާ ގާނޫނު އަސާސީގެ އެ ތަފާތު ކުރުމެއް ނެތި އެކަން ކޮށްދެއްވާށޭ އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެއްކޮށް ބުނަމުން ނިންމާލަން ވާހަކަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކުޅުދުއްފުށި ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފަރުހަތު މުހައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި މިއަދު ބަހުސް ކުރަމުންމިދާ 2025 ވަނަ އަހަރު ބަޖެޓަކީ އުއްމީދުން ފުރިގެންވާ ބަޖެޓެއް. މި ބަޖެޓް ޖުމްލަ ގޮތެއްގަ ފާހަގަވެގެން ދަނީ 2023 ވަނަ އަހަރު ބޭއްވުނު ރިޔާސީ އިންތިހާބުގަ ކެމްޕޭނުގެ ދުވަސްވަރު އިއްޒަތްތެރި ރައީސް ޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވެވަޑައިގެންނެވި ވައުދުތައް ފުއްދުވުމުގަ ހުށަހެޅިގެންދާ ބަޖެޓެއް ގޮތުގަ. އޭގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން ސިޓީއަށް ކޮށްދެއްވާނެ ކަމަށް ވައުދުވެވަޑައިގެން އެންމެ މުހިއްމު ވާ ކަންތައްތައް މި ފުރުސަތުގަ ފާހަގަކޮށްލަން އަޅުގަނޑު ބޭނުންވޭ. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަސް، ދެވަނަ ކަމަކަސް، ތިންވަނަ ކަމަކަސް އަޅުގަނޑު ފާހަގަކޮށްލާނީ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއު. ރައީސް ވައުދުފުޅާ އެއްގޮތަށް 2000 ހައުސިން ޔުނިޓް އަދި ޕީއެސްއައިޕީގެ ތެރެއިން މިހާރު ފެށިފައިވާ 400 ހައުސިން ޔުނިޓް މަސައްކަތް ނިމިގެން ދިއުމަކީ ދާއިރާގެ ޒުވާނުންގެ އުއްމީދާ ގުޅިފައިވާ ކަމެއް ކަމުގަ އަޅުގަނޑު ދަންނަވާލަން. މި ކުރިއަށް އޮތް އަހަރު މި މަސައްކަތް ފެށިގެން ދާނެ ކަމާ މެދު އަޅުގަނޑު އެއްވެސް ޝައްކެއް ނުކުރަން. ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލަކީ އުތުރުގެ ތިން އަތޮޅުގެ 43 ރަށުގެ ރައްޔިތުން ހިދުމަތް ހޯދަމުން އަންނަ އުތުރުގެ ހިތުގެ ވިންދު. ވީމާ މި ބަޖެޓުން މިކަމަށް އިތުރު ކުރިއެރުމާ ތަރައްގީ ލިއްބައިދޭނެ ކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ކުޅުދުއްފުށީ ސިޓީގެ މަގުތައް، މަގު ހެދުމުގެ މަސައްކަތް ނުހުއްޓި، ހުރިހާ މަގެއް ރަނގަޅު ފެންވަރެއް ހެދިގެން ދިއުމަކީ، ކުޅުދުއްފުށީ ސިޓީގެ ރައްޔިތުން އިތުރުން އެ ސިޓީން ހިދުމަތް ހޯދާ އެންމެހާ ރައްޔިތުން ނުހަނު ފަސޭހަވެގެންދާނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. މިކަމަށްވެސް މި ބަޖެޓުން އަޅުގަނޑުމެންނަށް ފަރުވާ ލިބިގެންދާނެ ކަމާ މެދު އަޅުގަނޑު އެއްވެސް ޝައްކެއް ނުކުރަން. އިއްޒަތްތެރި ރައީސް، ކުޅުދުއްފުށީ ސިޓީގެ ތިން ސްކޫލުގަ 300އަށްވުރެ ގިނަ ދަރިވަރުން ކިޔަވަމުންދާއިރު، ޖާގައިގެ ދަތިކަން ހުރީ ކަންބޮޑުވާ މިންވަރެއްގަ. މިވަގުތު ހަދަން ފަށާފައިވާ ތިން ސްކޫލްގެ އިމާރާތްތައް ވަނީ ކޮންމެ ސަބަބަކާ ހެދި ހުއްޓިފަ. މިކަމަށް އަވަސް ހައްލެއް ނުލިބިއްޖެ ނަމަ، ކިޔަވައިދިނުމަށް ތަފާތު ގޮންޖެހުންތައް ކުރިމަތިވެ، ދެ ދަންފަޅިއަށް ކިޔަވައިދިނުމުން ދަތިވެދާނެ ކަމުގެ ބިރު އެބައޮތް. ކުޅުދުއްފުށީ ސިޓީ ކަރަންޓުގެ މައްސަލައަކީ ނުހަނު ބޮޑު ކަންބޮޑުވުމެއް. ހަދަން ފަށާފައިވާ ކުޅުދުއްފުށީ އިންޖީނުގޭގެ މަސައްކަތް ހުއްޓިފައިވާތާ އެތައް ޒަމާނެއް ވެއްޖެ. މި އިންޖީނުގެ ނިންމާ ކުޅުދުއްފުށީ ސިޓީއަށް ދިމާވެފައިވާ ކަރަންޓުގެ މައްސަލަ މި ބަޖެޓުގެ ތެރެއިން ދާއިމީ ގޮތެއްގަ ހައްލުވެގެން ދާނެ ކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ކުޅުދުއްފުށީ ޒޯން ސްޓޭޑިއަމަކީ އަދުގެ ޒުވާން އެތްލީޓުން އުފައްދާ މާ ނާސަރީ ކަމުގަ އެދަނީ ސާބިތުކޮށްދެމުން. އަހުނާ ފަދަ އެތައް ގިނަ ދުވުންތެރިން ތަމްރީނު ހަދަމުން އަންނަ ވެލި ޓްރެކް ސިންތެޓިކް ޓްރެކަށް ބަދަލުވެގެން ދާ ދުވަސް އެއީ ﷲގެ ވާގިފުޅާއެކު އެތަން އެތަން އަހުނާއެއް ރާއްޖޭ ކުޅިވަރު ސަފުން ފާހަގަވެ، ގައުމަށް ރީތި ނަން ވަނަ ހޯދާދޭނެ ދަރިން ވާނެ ކަމަށް ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އިއްޒަތްތެރި ރައީސް، އެހެންކަމުން ޖުމްލަ ގޮތެއްގަ މި ބަޖެޓަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދުކުރާ ވާހަކަ ދަންނަވާލަން. ހަމައެއާއެކު އަޅުގަނޑު ދާއިރާ ނިސްބަތްވާ ކުޅުދުއްފުށި ސިޓީ ކަނޑައެޅިގެންދާ މައިގަނޑު ޕްރޮޖެކްޓުތައް މި ބަޖެޓު ފާސްވުމާއެކު ފެށިގެންދާނެ ކަމަށް، ފެށިގެން ދިޔުމަކީ އަޅުގަނޑެކޭ އެއްފަދައިން އަޅުގަނޑު ދާއިރާގެ އެންމެހާ ރައްޔިތުންގެ އުންމީދެއް. ކުޅުދުއްފުށި ސިޓީއަކީ އުތުރުގެ ތިން އަތޮޅު ގިނަ އަދަދެއްގެ މީހުން ހިދުމަތް ހޯދަމުންދާ ރަށަކަށްވާއިރު، ސިއްހީ ހިދުމަތާ އަދި އެހެނިހެން ހިދުމަތްތައް ފުޅާވެގެން އަދި އިތުރު އާ ހިދުމަތްތައް ފެށިގެން ދިއުމަކީ ރައްޔިތުން އަބަދު އެދިއެދި ތިބި ކަމެއް. ރާއްޖޭގެ އިޤްތިޞާދަށް ދިމާވެފައިވާ ގޮންޖެހުންތަކާއެކުވެސް ކުޅުދުއްފުށީ ހުށަހެޅިފައިވާ މި ބަޖެޓް ފެނިގެންދަނީ މާލީ ހާލަތު ރަނގަޅުކުރުމަށް އެޅިފައިވާ ހަރުދަނާ ފިޔަވަޅުތައް. މިކަމަށްޓަކާ އަދުގެ ސަރުކާރާ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑު ފަށްފަށުން ޝުކުރު އަދާކުރަން. ނިންމާލުމަށް އަޅުގަނޑު ފާހަގަކޮށްލާނީ މި އުންމީދީ ބަޖެޓުން އަޅުގަނޑުގެ ދާއިރާއިން މުޅި ރާއްޖެ، މި ބަޖެޓު ފާސްވެ އަޅުގަނޑު ދާއިރާއިން މުޅި ރާއްޖެއަށް އުފާ ފާގަތިކަން ލިބުން. ދޭ ފުރުސަތަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝިޔާމް މުޙައްމަދަށް. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ވާހަކަ މި ދައްކަނީ، މި ބަހުސް ކުރަމުން މިދަނީ 2025 ވަނަ އަހަރުގެ ދައުލަތުން ހުށަހަޅާފައިވާ ބަޖެޓާ ބެހޭގޮތުން. އަޅުގަނޑު މި ބަޖެޓާ ބެހޭގޮތުން ދަންނަވާލާން ބޭނުންވާ ބައެއް ނުކުތާތައް އެބަހުރި. އެންމެ ފުރަތަމަ ކަމަކީ، ބަޖެޓެއް ހުށަހަޅާއިރުގަ ތަފްސީލު އެނގެންޖެހޭ. އަޅުގަނޑު މިހުރީ އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންގެ ވޯޓުން ހޮވިފަ. ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑަށް ވޯޓު ދީގެން އަޅުގަނޑު މިތަނަށް އައީ. އެ ރައްޔިތުން އަޅުގަނޑުގެ ބޮލުގަ އަޅުވާފަ އެބައޮތް ވަރަށް ބޮޑު ޒިންމާތަކެއް. އެ ޒިންމާތަކަކީ ރައްޔިތުންނަށް ކުރަންޖެހޭ ހަރަދު، ރައްޔިތުންނަށް ގެނެސްދޭންޖެހޭ އެންމެހާ ތަރައްގީތައް ގެނެވުމުގަ އަޅުގަނޑުގެ މަޝްވަރާ އެމީހުން އަބަދުވެސް ބޭނުންވޭ. އަދި އަޅުގަނޑާ ވާހަކަ ދައްކަމުން ވެސް ދޭ. އެހެންނަމަވެސް، އަޅުގަނޑު މަޖިލީހުގަ މިވީ 25 އަހަރު، 21 އަހަރު މިވަނީ. މީ އަޅުގަނޑުގެ މަޖިލީހުގެ އުމުރުން ފުރަތަމަ ފަހަރު ތަފްސީލެއް ނެތް ގޮތުގަ މި މަޖިލީހަށް އަޅުގަނޑަށް ބަޖެޓެއް ހުށަހެޅިގެން ދިޔަ ދިޔުން. މީގަ އަޅުގަނޑުމެންގެ ދާއިރާގެ ރަށްތަކަށް، މިސާލަކަށް މީދުއަށް، ބަނޑިދުއަށް، ރިނބުދުއަށް، ހުޅުދެއްޔަށް، އަދިވެސް މި ގައުމުގަ ހުރި އެހެން ރަށްރަށުގެ ތަރައްގީއާ ބެހޭ އެއްވެސް ވާހަކައެއް މި ފޮތުގަ ބަޔާން ކުރެވިފައެއް ނެތް. އެނގިލައްވާނެ ޑިމޮކްރަސީގެ އަދި ވިޔަފާރީގެ ވެސް އެންމެ މާތް، އެންމެ ރަނގަޅު ގޮތަކީ ޓްރާންސްޕޭރެންޓު ނޫނިޔާ ހުޅުވާލެވިގެންވާ ސޮފްތާތަކެއް ބޭއްވުން. ރައްޔިތުން މިއަދު ބޭނުންވޭ ކުރާ ކަންތައްތައް އެނގެން. މާދަމާ ވާނީ ކިހިނެއްކަން ވެސް އެނގެން އެބަ ބޭނުންވޭ. އަޅުގަނޑުމެން ހެނދުނު ހޭލާ އިރުގަ ސަޕްރައިޒެއް ވާކަށް ކޮންމެ ދުވަހަކު ބޭނުމެއް ނުވޭ. އެހެންވީމާ، އަޅުގަނޑުމެން އެބަ ދޭންޖެހޭ، އެބަ ބުނަންޖެހޭ، އަޅުގަނޑުމެންގެ ތައުލީމަށް ހަރަދު ކުރަނީ މިވެނި ބިލިއަނެއް، 7 ބިލިއަން ނޫނީ 8 ބިލިއަން ޑޮލަރު ކަމުގަ ވާނަމަ، ނޫނީ 2 ބިލިއަން ރުފިޔާ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެން އެބަ ބުނަންޖެހޭ މި ތައުލީމީ ކޮން ދާއިރާއަކަށް ކަން އަޅުގަނޑުމެން މިކަން މި ހަރަދު ކުރަނީ. އަޅުގަނޑުމެން އެބަ ބުނަންޖެހޭ ރަށްރަށުގެ ކޮން ރަށެއްގަ ކޮން ކަމެއްތޯ ނިމިފަ އޮތީ، ނުނިމެ އޮތީ. އަޅުގަނޑުމެންނަށް ވާނުވާއެއް ނޭނގި މި ބަޖެޓަށް ބަހުސް ކުރެވޭނެ އެއްވެސް ގޮތެއް އަޅުގަނޑުގެ ހިތަކަށް، އަޅުގަނޑުގެ ސިކުނޑިއަކަށް ނުވިސްނޭ އިއްޒަތްތެރި ރައީސް. މީކީ ދުނިޔޭގެ އެއްވެސް ގައުމަކުން ބަޖެޓެއް ހުށަހަޅާނެ ގޮތެއް ނޫން. އަދި އެއްވެސް ކުންފުންޏަކުން ވެސް ބަޖެޓެއް ހުށަހަޅާނެ ގޮތެއް ނޫން މީކީ. ވިޔަފާރިއާ ވަރަށް ދުރު ވިސްނުމެއްގަ، އަދި ޑިމޮކްރަސީއާ ޓްރާންސްޕޭރެންސީއާ ވަރަށް ދުރު ވިސްނުމެއްގަ ހުށަހަޅުއްވާފަ އޮތް ބަޖެޓެއް ކަމުގަ އަޅުގަނޑު މި ބަޖެޓު ދެކެން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ގައުމަށް ލިބޭ ފައިސާ ވަރަށް ވެސް ގިނަ. އެނގިލައްވާނެ. މި ގައުމަށް ލިބޭ ހުރިހާ ފައިސާއެއް މި ލިބެނީ ހަމައެކަނި ފަތުރުވެރިކަމުގެ ތެރެއިންކަން ތިބޭފުޅުންނަށް ވެސް އެނގިލައްވާނެ. މިތާ ތިބި އެންމެހާ މެންބަރުންނަށް ވެސް އެނގިލައްވާނެ، އެންމެހާ ރައްޔިތުންނަށް ވެސް އެނގިލައްވާނެ. އަޅުގަނޑުމެން ވިސްނަން ވީ ކަމަކީ އަޅުގަނޑަށް ލިބޭ ފައިސާ ޚަރަދު ކުރަންވީ އިންސާފުވެރިކަމާއެކު، ވައްކަން ނުކުރަންވީ، ކަރަޕްޓް ނުކުރަންވީ، އިސްރާފު ނުކުރަންވީ. މި ބަޖެޓުގެ ބަލާލާއިރު ފޮރިން މިނިސްޓްރީއަށް 2026 ވަނަ އަހަރުގަ ހުށަހެޅި ބަޖެޓަށްވުރެ 40% މިއޮތީ ގިނަވެފަ. ސިންގަޕޫރުގެ ހުންނަ އެމްބަސީއަށް ހަރަދު ކުރަން އެތައް ސަތޭކަ މިލިއަން ރުފިޔާއެއް. މިހެން ގޮސް ބެންކޮކު ހުންނަ އެމްބަސީއަށް ހަރަދު ކުރަން އެތައް ސަތޭކަ ރުފިޔާއެއް. ދުބާއީގަ އެތައް ސަތޭކަ ރުފިޔާއެއް. ދުނިޔޭގެ އެކި ގައުމުތަކުގަ އެމްބަސީ ހުޅުވާ ވާ ކަމެއް ނެތް ހަރާން. ކީއް ކުރަންތޯ މި ހުރިހާ ފައިސާ؟ މިދިޔަ އަހަރަށްވުރެ، މިދިޔަ އަހަރުގެ ބަޖެޓަށްވުރެ 40% އިތުރަށް މިއޮތީ ކޮންމެ ތަނެއްގަ ފޮރިން އެމްބަސީތައް ހިންގުމަށް ހަރަދު ކުރަން. އެ ވާނީ ކިހިނެއްތޯ؟ ކޮބާތޯ މީގެ ބޭނުމަކީ؟ ސިންގަޕޫރުން މި ގައުމަށް ލިބޭ އެންމެ ފައިދާއެއް ތިބޭފުޅުން އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް ދަންނަވާދެއްވަބަ. ސިންގަޕޫރުން މި ގައުމަށް ދޭ އެއްވެސް ހިދުމަތެއް ދެއްވަބަ ތިބޭފުޅުން. ތައިލެންޑުން މި ގައުމަށް ދޭ އެއްވެސް އެއްޗެއް ދައްކަބަ. އެހެންވީމަ ދުނިޔޭގެ ހުރިހާ ގައުމެއްގެ އެމްބަސީތައް ހަދާގެން ރާއްޖޭގެ ޓެކްސް ޕޭޔަރުން ބޭ ހުރިހާ ފައިސާތަކެއް ހަރަދު ކުރުމުގަ ކޮންމެސް ވަރަކަށް ވިސްނާލާ ލަދުވެތިވާން ޖެހިއްޖެ، ބިރުވެތިވާން ޖެހިއްޖެ މިއަދު އިއްޒަތްތެރި ރައީސް. މީކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އިއްޒަތްތެރި ރައީސް ގަބޫލު ކުރާނެ މީކީ މިކަން ކުރަން ޖެހޭ ގޮތެއް ނޫން. އެމްބަސީތަކުގަ، އެމްބަސީތައް މި ހުޅުވަނީ ކީއްވެގެންތޯ؟ އެތަންތަނުން އަޅުގަނޑުމެން ފައިދާ ހޯދުމަށްޓަކާ. އަޅުގަނޑު މިއަދު ގޮވާލަން މި އެމްބަސީތައް ވަގުތުން ވަގުތަށް 50% މަޑުކުރަން، 40% އިތުރުގެ ބަދަލުގަ 50% ކުޑަކުރަން، ހަރަދު ކުޑަކުރަން ޖެހިއްޖެ މިއަދު. ހަމަ އެގޮތަށް މި ހުރިހާ ދިމާ އިޖްތިމާޢީ ރައްކާތެރިކަމަށް ވެސް މިއޮތީ ވަކި އަދަދެއް ޖަހާފަ. އެހެންވީމަ، ޑީޓެއިލް އަޅުގަނޑުމެން އެބަ ޖެހޭ މިއަދު. ދެން އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ކުންފުނިތައް ހިންގާރޭ ކިޔާފަ، ބަޖެޓް ކުރާއިރު ޑިފިސިޓް މި އަޅުގަނޑުމެން ޑިފިސިޓް ބަޖެޓްގަ އެމީހުންނަށް ސަބްސިޑީ ދީގެން މި ގައުމެއް ނުހިނގޭނެ. ސަރުކާރުގެ ކުންފުނިތައް އެނގިލައްވާތޯ މީގެ 2008 ވަނަ އަހަރުގަ، 9 ވަނަ އަހަރުގަ މި މަޖިލީހަށް ހުށަހެޅި ޓެކްސް ނަގާގެން ދައުލަތް ހިންގަ. އަޅުގަނޑުމެން ހުށަހެޅީ ވިޔަފާރިވެރިން ކުރާ ވިޔަފާރިވެރިޔަކަށް ތިމަންނަމެން، ވިޔަފާރިތަކުގެ ތެރެއަކަށް ތިމަންނަމެން ސަރުކާރަކުން ނުވަންނާނަމޭ. އަޅުގަނޑުމެން ނަގާނީ ޓެކްސެއް. އެކަމް މިއަދު ސަރުކާރުން ވިޔަފާރި ވެސް ކުރަނީ، ވިޔަފާރި ކުރަން ނޭނގޭއިރު ވެސް ކުރަނީ. ކޮންމެ ސަރުކާރުގެ 200 ކުންފުނި، ކޮންމެ ކުންފުންޏަކުން 1 ބިލިއަން، 2 ބިލިއަން، 50 ބިލިއަން، 10 ބިލިއަން ރުފިޔާ ހަރަދުވެ ކޮށްފަ އޮންނައިރު އެ ކުންފުނިތައް ހުއްޓާލާކަށް ވެސް ބޭނުމެއް ނުވޭ. ކީއްކުރަންތޯ ރައީސް އެކަން ކުރަނީ؟ ހަމަ ލިބޭ ހުރިހާ އެއްޗެއް ޖަހަންނަމަށް އަޅަންވީތޯ؟ އެހެން ނަހައްދަވާ އިއްޒަތްތެރި ރައީސް. މި ބަޖެޓު ފޮތް އިސްލާހު ކުރައްވާ. މި ބަޖެޓު ފޮތް ދިވެހި ރައްޔިތުންނަށް އެނގޭނެ ގޮތަކަށް އިސްލާހު ކޮށްދެއްވާގެން މިތަނަށް ގެންނަވާ. އަޅުގަނޑުމެން ބޭނުން ދިވެހި ރައްޔިތުންނަށް ޖަވާބުދާރީ ދޭން. އަޅުގަނޑުމެން ކިހިނެއްތޯ ވަޒީރުން މިއަދު ގެންނާނީ މި ފޮތުގަ މިއޮތް ގޮތުން؟ ތައުލީމަށް 2 ބިލިއަން، ސިއްހަތަށް އޭނެ ވަރެއް، މިއެނެ ވަރެއް، ތައުލީމަށް މިއެނެ ވަރެއް. އެކަމަކު އެ ޑީޓެއިލްއެއް ނެތް. ކަނޑައެޅިގެން އެއްވެސް ޑީޓެއިލްއެއް ނެތް. މިއޮތީ މީގަ އޮތް އެއްޗަކީ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އިއްޒަތްތެރި ރައްޔިތުން ބައްލަވާލައްވާ. ޖުމްލަ ބަޖެޓު 57 ބިލިއަން. އަޅުގަނޑު ވެސް އެނގޭ 57 ބިލިއަން. މިދިޔަ އަހަރުގަސް އެތައް ބިލިއަނެއް މިދިޔައީ. އާދެ. ދެން މިއޮތީ އިމްރާނީ ހިލޭ އެހީގެ ގޮތުގަ 39.8 ބިލިއަން. ސިއްހީ ދާއިރާ 825 ބިލިއަން. ތައުލީމީ ދާއިރާ 662 ބިލިއަން. އިޖްތިމާޢީ ރައްކާތެރިކަމަށް 390 މިލިއަން. އިޤްތިޞާދީ އަދި ސިނާއީ ކުރިއެރުމަށް 900 ބިލިއަން. ތިމާވެށި ރައްކާތެރިކުރުމަށް 200 ބިލިއަން. ގެދޮރު އިމާރާތް ކުރުމަށް 5672 ބިލިއަން. ދިފާއީ ކަންކަމަށް 6679 ބިލިއަން. މިލިއަން. އާދެ، މިލިއަން މި ބުނަނީ އިނގޭތޯ، މިލިއަންގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ، ޓޯޓަލް މިއޮތީ 56 ބިލިއަން ރުފިޔާ. އިންއިރުގަ ރައީސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ މިކަން މި ހަރަދު ކުރަނީ ކޮން ކަމަކަށް ކަމެއް. އެހެންވީމަ، އަޅުގަނޑު ހަމަ މި ގައުމުގެ ރައްޔިތުންގެ ހައްގުގަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ހުށަހަޅަން މި ބަޖެޓު މުޅިން ބަދަލު ކުރައްވާ. ތަފްސީލު އެނގޭނެހެން އަޅުގަނޑުމެންނަށް މި ފޮތް އަލުން ދެއްވުން. އެހެން ނޫނީ، އަޅުގަނޑުމެންނަށް ނޭނގި ހުރެ އެއްޗަކަށް ވޯޓު ދެވުނީމާ، ގިޔާމަތް ދުވަހުން ވެސް އެކަމުގެ އަޒާބު އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. އަޅުގަނޑުމެން މިތިބީ މިތަނުގަ ހުވައިކޮށްގެން، ﷲ ގަންދީ ހުވާކޮށްގެން ތިބި ބައެއް މީ، އިއްޒަތްތެރި ރައީސް. ﷲ ގަންދީ ހުވާކޮށްގެން ތިބި ބައެއް މީ. ވަކި ގޮތަކަށް ވާހަކަ ދައްކަން ތިބި ބައެއް ނޫން، މި ރައްޔިތުންނަށް ވާހަކަ ދައްކަން ޖެހޭނީ. މި ފޮތާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން ޖެހޭނީ. ނޭނގި ތިބެ މި ފޮތަކީ، މި ބަޖެޓަކީ ސައްތައިން ސައްތަ ރަނގަޅު އެއްޗެކޭ ބުނަން ހެޔޮވެސް ނުވާނެ. ހެޔޮވެސް ނުވާނެ، އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ އާދޭސާއެކު ދަންނަވަން، އިއްޒަތްތެރި ރައީސް، މި ބިލު، މި ބަޖެޓު ގެންދަވާހޭ. ގެންގޮސް އަޅުގަނޑުމެންނަށް ތަންދޮރު އެނގޭނެ ގޮތަކަށް އަޅުގަނޑު މި ބަޖެޓު ހުށަހަޅާ ދެއްވާ. އެހެން ނޫނީ އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުން ބޭނުމެއް ނުވޭ މި ބަޖެޓަކަށް ވޯޓު ދޭކަށެއް. އަޅުގަނޑުގެ ބާރެއް ނެތް. އަޅުގަނޑުގެ ބާރު އޮތީ އަޅުގަނޑު ރައްޔިތުންގެ އަތުގަ. ރައްޔިތުން އެބަ ބުނޭ، މީދުގެ މަލްޓިޕާޕަސް ހޯލު ނުނިމި ހުންނަތާ 3 އަހަރު ވެއްޖެ. މިހާރު އޮތީ 10 ވަރަކަށް ޕަސެންޓް. އެރަށުގެ ބަނދަރު އޮތީ އެއްކޮށް ހަލާކުވެފަ. އެރަށަކީ މުޅި ދާލު އަތޮޅުގަ އޮންނަ އެންމެ ގިނަ ދޯނި އޮންނަ ރަށް. ހުރިހާ ކަންނެލި ދޯނިތަކެއް އެބަހުރި. އެ ހުރިހާ އެއްޗެއް ނުފުރިފައި އޮތީ. ބައެއް ދުވަސް ހަލާކުވަނީ ޖެހިގެން. އެހެންވީމަ، ހަގީގަތަކީ ދެން ހުރީ ރިނބުދޫ، ރިނބުދޫގެ ހާލަތު ވެސް އެއީ. އެމީހުންގެ ކްލާސްތަކެއް ވެސް ނެތް، މަލްޓިޕާޕަސް ހޯލެއް ވެސް ނެތް. ބަނޑިދޫގަ އެކަން ކުރަން އުޅޭތާ އެތައް ދުވަހެއް، ބަޖެޓް ފޮތުގަ ޖަހާތާ އެތައް ދުވަހެއް. މިދިޔަ އަހަރު ވެސް ޖަހާފަ އޮތް. އަދިވެސް ވާކަމެއް ނެތް. އެހެންވީމަ، ހުޅުދެލީގަ ވެސް އޮތީ އެ ހާލަތަށް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ދާއިރާގެ ރަށްތަކުގެ ތަރައްގީ އަޅުގަނޑަށް އިހްސާސް ވާން ޖެހޭ. އަޅުގަނޑަށް އެނގެން ޖެހޭ. ކީކޭތޯ އިއްޒަތްތެރި ރައީސް، ރައީސްގެ މަތީގަ ތިއޮތީ ޖައްސާފަ ކޯއްޗެއްތޯ ތިއޮތީ؟ ބޮލުގަ ތިއޮތީ. އަޅުގަނޑަށް ކިޔާދެއްވަބަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ކިޔާދެއްވަބަ ކީކޭތޯ ކިޔުއްވާފަ އޮތީ؟ އިއްޒަތްތެރި ރައީސް ކިޔާދެއްވަބަ އަޅުގަނޑަށް. މަތީގަ އޮތީ ކީކޭތޯ؟ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރަށް ހަމަ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ، އިއްޒަތްތެރި މެމްބަރުން ދައްކާ ވާހަކަޔަށް ރިޔާސަތުން ޖަވާބު ދިނުމަކީ މަޖިލީހުގެ ގަވާއިދު ތަންދޭ ކަމެއް ނޫންކަން. އެހެން ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. އިސްލާމް ދީނުގަ އަޅުގަނޑު މި ބުނަނީ މަނިކުފާނު މަތީގަ ތިއޮތީ ޖަހާފަ އެހެން. ކީކޭތޯ އޮތީ؟ އޮތީ މަޝްވަރާ ކުރައްވާށޭ. މަޝްވަރާ ކުރުމަކީ އެންމެ ރިވެތި އުސޫލެއް. އަޅުގަނޑުމެންނާ ކީއްވެތޯ މަޝްވަރާ ނުކުރައްވަނީ؟ އަޅުގަނޑުމެންނާ މަޝްވަރާ ކުރަންވީ ނޫންތޯ؟ އަޅުގަނޑުމެން ވެސް ކޮންމެސް އެއްޗެއް އެނގޭ ނޫންތޯ މިއޮއް ހުރިހާ ދުވަސް ވީއިރުގަ؟ 50 އަހަރު ވެގެން ދިޔައިރުގަ އަޅުގަނޑުމެންނާ މަޝްވަރާ ނުކުރަން މިފަހަރު އެއްވެސް ކަމެއް. މަޝްވަރާ ކުރައްވާ. މަޝްވަރާ ކުރައްވާ އަޅުގަނޑުމެންގެ ޚިޔާލާ މަޝްވަރާ ހޯދަވާ. މަޖިލީހުގެ މިތިބަ މެމްބަރުންނަކީ މިތާ ތިބި ހަމަ ބޯތަކެއް ނޫން. މި މީހުންނަކީ ކޮންމެސް ރައްޔިތުންނަކަށް އިތުބާރު ކޮށްގެން ތިބި ބައެއް. ރައީސް، އަޅުގަނޑު އާދޭހަކުން ދަންނަވަން މި ބަޖެޓް ފޮތް ގެންދަވާ. ގެންގޮސް އަލުން ގެންނަވާ، ގެންނެވީމަ އަޅުގަނޑަށް މިކަމާ ބެހޭގޮތުން ހަމަ ރަނގަޅަށް ވާހަކަ ދައްކާނަން. އެކަމް މި ބަޖެޓަކަށް މިގޮތަށް އޮއްވަކަށް އަޅުގަނޑަކަށް މިއަކަށް ވޯޓެއް ނުދެވޭނެ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަޖިލީހަށް ހުށަހެޅޭ ބިލްތަކާ އަދި އެނޫން އެއްޗިހި އަނބުރާ ފޮނުވާލުމުގެ ބާރެއް މަޖިލީހުގެ ރިޔާސަތަކަށް ނޯވޭ. އެކަމަށް ގޮތެއް ނިންމަވާނީ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ދެން ފުރުސަތު މިއަރުވަނީ ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިސްމާޢީލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ ދައުލަތުން ހުށަހަޅާފައިވާ ބަޖެޓަކީ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ފުރިހަމަ ބަޖެޓެއް. އިއްޒަތްތެރި ރައީސް، ބައެއް ބޭފުޅުން ބަޖެޓުގަ ރަށްރަށުގެ ވާހަކަ ވަކި ގޮތަކަށް ލިޔެފަ ބަޔާންކޮށްފަ ނެތީމަ ވަރަށް ބޮޑަށް ކޯފާވެގެން ވާހަކަފުޅު އެބަ ދައްކަވާ. އިއްޒަތްތެރި ރައީސް، ތަހުޒީބު މުޖުތަމަޢުތަކުގަ، ގައުމުތަކުގަ މި ބަޖެޓު މިގޮތަށް ހެދިގެން އައިސް، ބަޖެޓު ތެރެއިން ރައްޔިތުންނަށް ވަކި ރަށަކަށް ވަކި ގޮތަކަށް ވަކި އެއްޗިހިތަކެއް ވަކި އަދަދުތަކެއް ޖަހާފަ ހުރުމަށްވުރެ މާ ރަނގަޅަށް ރައްޔިތުންނަށް ކަންކަން ކޮށްދީފަ، ކުރެވިފަ ހުރިކަން ތާރީހުތަކުން ދައްކާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ އެކި އެކި ބޭބޭފުޅުން ވަރަށް ތަފާތު ގޮތްގޮތަށް މި ބަޖެޓާ ބެހޭ ގޮތުން ވަރަށް ބޮޑަށް ވާހަކަފުޅު ދައްކާފި. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ ތާރީހުގަ މިއަށްވުރެ ރަނގަޅު ބަޖެޓެއް ރައްޔިތު މަޖިލީހު އުފެދުނު ފަހުން މިއަށްވުރެ ރަނގަޅު ބަޖެޓެއް މި މަޖިލީހަށް ހުށަހެޅިފަ ވާކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އިއްޒަތްތެރި ރައީސް، ބަޖެޓުގަ ހަރަދު ކުޑަކުރެވޭނެ ގޮތްތައް އެބަހުރި، ބަޖެޓުގަ ބަޖެޓަށް އިތުރު އާމްދަނީ ހޯދޭނެ ގޮތްގޮތްވެސް ބަޖެޓުގަ ވަރަށް ތަފްސީލުކޮށް ލިޔެފަ އެބަހުރި އިއްޒަތްތެރި ރައީސް. އެއާޕޯޓް ޓެކްސް އެބަހުރި، ސިނގިރޭޓު ޑިއުޓީ ބޮޑުކުރުން އެބަހުރި، ގްރީން ޓެކްސް އެބަހުރި، ބިން ހިއްކުމަށް ނެގޭ ވެލި ވިއްކާގެން ލިބޭނެ ބަޖެޓަށް އާމްދަނީ އިތުރު ކުރާނެ ގޮތްގޮތްވެސް އެބަހުރި. ޖީއެސްޓީ ނަގާގެން ވެސް، އިތުރުކޮށްގެން ވެސް ބަޖެޓު ކުރިއަށް ގެންދެވޭނެ ގޮތްގޮތް ބަޖެޓުގެ ޖަހާފަ އެބަހުރި، އިތުރު ކުރެވޭނެ ގޮތް، އާމްދަނީ އިތުރު ކުރެވޭނެ ގޮތް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ބަލާލަމާ ހިންގަވާ މިދިޔަ 5 އަހަރެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި މަޖިލީހުގަ އެމްޑީޕީގަ ސުޕަ މެޖޯރިޓީއެއް އޮތްއިރުގަ ބަޖެޓުތައް ހެދިގެން އާއިރުގަ އަޅުގަނޑުމެން ހަމަ 2020 ވަނަ އަހަރުގަ 30.2 ބިލިއަން، 2022 ވަނަ އަހަރުގަ 37.1 ބިލިއަން، 2023 ވަނަ އަހަރުގަ 42.8 ބިލިއަން، 2024 ވަނަ އަހަރުގަ 50.9 ބިލިއަން. އިއްޒަތްތެރި ރައީސް، މި އަދަދުތަކުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ކުރީ ކޮން ފައިދާއެއްތޯ، ރާއްޖޭގެ ތަރައްގީއަށް އެޅުނީ ކޮންކަހަލަ ހަރުދަނާ ފިޔަވަޅުތަކެއްތޯ، ރާއްޖޭގެ ތަރައްގީގެ ތެރޭގަ ކުރެވުނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް ދަންނަވާލަން ބޭނުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އެމްޑީޕީގެ ވެރިކަމެއް އުފެދިގެން އައި، 2008ކުން އުފެދިގެން އައި ވެރިކަމު ތެރޭގަ ބަޖެޓުތަކެއް ހެދިގެން މަޖިލީހުން ފާސްކުރެވިގެން ދިޔައިރުގަ، އެ ބަޖެޓުތައް ރައްޔިތުންނަށް އާމްދަނީ، ރައްޔިތުންނަށް ތަރައްގީގެ، ރައްޔިތުންނަށް ޕީއެސްއައިޕީގެ މަސައްކަތެއް ކުރެވިގެން ދާތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނުނު. ބަޖެޓު ހުސްވެގެން ދިވެހި ދައުލަތުގެ އެސެޓު، ދިރާގުގެ ހިއްސާ ވިއްކާލި، ފެން ކުންފުނީގެ ހިއްސާ ވިއްކާލި، އެއާޕޯޓު ވިއްކާލި، މި ހުރިހާ ކަމެއް ކޮށް މުޅި ދައުލަތް ފުނޑުފުނޑުކޮށްފަ އެ 5 އަހަރެއްގަ ނިމިގެން ދިޔައީ. އިއްޒަތްތެރި ރައީސް، ދެން ދޭތެރެ މެދަށް އެހެން 5 އަހަރެއް ގޮސް، އެ 5 އަހަރުގެ ތެރޭގަ ރައްޔިތުންނަށް ވީ ކަންތައްތަކެއް ރައްޔިތުންނަށް ހަމަ ތަރައްގީއަށް މުޅި ގައުމަށް އައި ބަދަލުތަކެއް ރައްޔިތުންނަށް ހަމަ ފާހަގަވެގެން ދާނެ. ދެން އެ 5 އަހަރު ދޫކޮށްފަ މިއާ ވެރިކަމުގެ ތެރޭގަ އަޅުގަނޑު ދެންމެ މި ކުރިން އިޝާރާތް ކުރެއްވި ބަޖެޓުތައް ހެދިފަ ހުރި ގޮތް. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުތަކު ތެރެއިން އަޅުގަނޑުމެންނަކަށް 5 އަހަރެއްގެ ދައުރެއް ނިންމާފަ ދިޔައިރު، ރާއްޖޭގެ ތަރައްގީއަށް ކުރެވުނު އެއްވެސް މަސައްކަތެއް އަޅުގަނޑުމެންނަށް ފެންނާކަށް ނެތް. އިއްޒަތްތެރި ރައީސް، ވަރަށް ސާފުކޮށް މި ދެންނެވީ، އެއްވެސް ތަރައްގީގެ އެއްވެސް މަޝްރޫއެއް އެއްވެސް ރަށެއްގަ ހިނގާފަކަށް ނެތޭ. އެހެން ނަމަވެސް، ކޮންމެސް ވަރެއްގެ މަރާމާތުތަކެއް، ބަނދަރެއް މަރާމާތު ކުރުން، ސްކޫލެއް މަރާމާތު ކުރުން، މިކަހަލަ ކަންތައްތަކެއް ނުހިނގާ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދެންނެވީ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓު ތެރޭގަ އެންމެ ފަހުން 2024 ވަނަ އަހަރުގެ މި 50.9 ބިލިއަން ބަޖެޓު މި މަޖިލީހަށް ހުށަހަޅާ އެމްޑީޕީގަ ސުޕަ މެޖޯރިޓީއަކުން އެ ބަޖެޓު ފާސްކޮށް ދޫކޮށްލި އިރުގަ، އިއްޒަތްތެރި ރައީސް، މި ސަރުކާރާ ހަވާލުވި ޑޮކްޓަރ މުއިއްޒު ހަވާލުވެ ބަޖެޓަށް އިތުރުކޮށްދޭން ބުނި، ބަޖެޓު ހަދާދޭން ބުނި، އެއްވެސް ގޮތަކަށް ނޫން. މިބޭފުޅުން އަމިއްލައަށް ފެންނަ ގޮތަށް މުޅި ސަރުކާރު ބަނގުރޫޓު ކޮށްލާނަމޭ ހިތާ މިބޭފުޅުން ހަދާފަ ދިޔަ ބަޖެޓެއް މި ބަޖެޓަކީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަން ޖެހޭ ރާއްޖޭގެ ތާރީހުތަކުން ބައެއް ކަހަލަ ފިލާވަޅުތައް ރައްޔިތުންނަށް ހަނދާނަށް އާކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން މަޖިލީހުގަ އެތައް ބައިވަރު މެމްބަރުންނެއް އިއްޒަތްތެރި ރައީސް މި ބަޖެޓުގަ އެކި އެކި ވެރިކަންތަކުގަ އެކި އެކި ފަހަރު ފަހަރު އިއްޒަތްތެރި މެމްބަރުން އެކި އެކި ގޮތްގޮތަށް ވާހަކަ ދައްކަވަމުން ދާއިރުގަ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މިބޭފުޅުން މިއަދު ހުށަހެޅިފަ މިއޮތް ބަޖެޓަށް، ދައުލަތުން ހުށަހެޅި 2025 ވަނަ އަހަރުގެ ބަޖެޓާ ބެހޭގޮތުން މިބޭފުޅުން ވާހަކަތައް ދައްކަވަމުން ދާއިރުގަ މީގެ ތެރެއިން ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް ވަރަށް ގިނަ ވާހަކަތައް އިއްޒަތްތެރި ރައީސް ދައްކަވަމުންދޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަކީވެސް ވިލިމާލެއަށް ނިސްބަތްވާ މެމްބަރަކަށް ވީތީވެ، ވިލިމާލޭގެ ތަރައްގީއަށްވެސް ވަރަށް ބޮޑެތި އަދަދުތަކެއް ބަޖެޓުގަ އެބަހުރި. އިއްޒަތްތެރި ރައީސް، ވިލިމާލޭގަ ޓާޝަރީ ހޮސްޕިޓަލެއް އެޅުމުގެ ކަންތައްތައް އެބަ ކުރިއަށްދޭ. ވިލިމާލޭގަ، މުޅި މާލޭގަ، ވިލިމާލޭގަ މަގުތަކާ އެއްޗެހި ހެދޭނެ، ޒަމާނީ ފެންވަރަށް ހެދޭނެ ވާހަކަޔާ މިހާރުވެސް އިއްޒަތްތެރި ރައީސް ޕެޓްރޯލް ޝެޑަކާ އެއްޗެހި ހެދެމުން އެބަދޭ. އިއްޒަތްތެރި ރައީސް، މި ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ، އަޅުގަނޑުމެންނަށް ޑޮކްޓަރ މުއިއްޒު މި ވެރިކަމާ ހަވާލުވި އިރުގަ ގައުމު އޮތް ހާލަތުވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން އެބަޖެހޭ. ގައުމު ދަރަނިވެރި ހާލަތުވެސް ވަރަށް ބޮޑަށް ވިސްނާލަން އެބަޖެހޭ. މި ބަޔަކު އަޅުގަނޑުމެންނަށް އެކި އެކި ވެރިކަންތަކުން 30 އަހަރެއްގެ ވެރިކަމުންނާ، 5 އަހަރެއްގެ ވެރިކަމުންނާ، 5 އަހަރެއްގެ ވެރިކަމުންނާ، ދެން އާ 5 އަހަރެއްގެ ވެރިކަމުން އައިސް ޑޮކްޓަރ މުއިއްޒުގެ ވެރިކަމާ ހަމަޔަށް އައިރުގަ ހުރި ދަރަނިތައްވެސް އަޅުގަނޑުމެންނަށް އެބަ ބަލާލަންޖެހޭ. މި ހުރިހާ ދަރަންޏަކާ އެކު ރައީސް ޑޮކްޓަރ މުއިއްޒު މިއަދު އެ ގެންދަވަނީ ހަރުދަނާ ސިޔާސަތުތަކެއް ކަނޑައަޅާ، ދައުލަތް ދަރާފައި ނިސްބަތް ކުޑަކޮށް، އާމްދަނީ އިތުރުކޮށް، ރައްޔިތުންނަށް ފައިދާހުރި މަސައްކަތްތަކެއް ކޮށްދިނުމުގެ މާތް މަގްސަދުގަ ހުށަހެޅިގެން އޮތް ބަޖެޓެއް އިއްޒަތްތެރި ރައީސް. މިއަދުގެ ބަޖެޓު ބަހުސްގަ އެކި އެކި މެމްބަރުން ތަފާތު ވާހަކަތައް ދައްކާއިރުގަ އަޅުގަނޑު ހަމަ ހައިރާންވަން އެމްޑީޕީއަށް ނިސްބަތްވާ ބައެއް މެމްބަރުން މި ބަޖެޓާ މެދު ވާހަކަ ދައްކާއިރުގަ މި އެއްވެސް ތާކުންތާކު ނުޖެހޭ އަސާސެއްގެ މައްޗަށް ހަދާފައި ބަޖެޓެއް ނޫންކަމަށް، ހިތުހުރި ގޮތަކަށް، ހިތުހުރި ކަމެއް ކުރަން ހަދާފައި ބަޖެޓެއް ގޮތަށް ރައްޔިތުންނަށް ވިސްނޭ ގޮތަށް ވާހަކަފުޅު ދައްކާތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހައިރާން. އިއްޒަތްތެރި ރައީސް، މާގިނަ ވާހަކަތަކެއް އަޅުގަނޑު ދައްކާކަށް ނެތީމު، އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ މި ބަޖެޓުގެ ތެރެއިން ރާއްޖޭގެ ކުރިމަގު ﷲގެ ރަޙުމަތްފުޅުން 2025 ވަނަ އަހަރު މި ބަޖެޓުން ދިވެހިރާއްޖޭގެ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވާ ބޯހިޔާވަހިކަމުގެ ހައްލު މި ބަޖެޓުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ޕީއެސްއައިޕީގަ 50 އިން 100 މިއޮތީ ފެންނަނީ ބޯހިޔާވަހިކަމަށް. އިއްޒަތްތެރި ރައީސް، ދެން އެންމެ ބޮޑު އިސްކަމެއް ދީފަ މިއޮތީ ތައުލީމާ ސިއްހަތަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ޅެންވެރިއެއްގެ ޅެމަކުން ތަންކޮޅެއް ކިޔާލާނަން. ތައުލީމު ނެތަ މަތާކު ޒަމާނާއި އެކުވެގެން ތަންދާނެ އެ ބުއްދީގެ މަގުން އެއްކިބާވެގެން. އިއްޒަތްތެރި ރައީސް، ތަނެއް ގައުމެއް ބިނާކުރުމުގަ އެންމެ މުހިއްމު އެއްކަމެއް ދޭންޖެހޭ ކަމަކީ ތައުލީމާ ސިއްހަތު. އިއްޒަތްތެރި ރައީސް، އެކަމަށް މި ބަޖެޓުގަ އެންމެ ބޮޑަށް އަލިއަޅުވާލާފައި ދެވަނަ ދެކަންތަކަކީ މިކަންތައް. ތައުލީމު އަދި ސިއްހަތު އަދި ބޯހިޔާވަހިކަން. އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގެ ރައްޔިތުން މިއަދު މިތިބީ ހަގީގަތުގަވެސް ވަރަށް ބޮޑަށް ބޯހިޔާވަހިކަން ބޭނުންވެފަ. ފުރަމާލޭ ގާތްގަނޑަކަށް 70އިން 80,000 ރައްޔިތުން އުޅޭއިރުގަ މިތަނުގަ އެއްކޮޓަރީގަ ކުދި ކޮޓަރިތަކުގަ އެ ބޮޑެތި އާއިލާތައް ނިދަމުންދާ ދިގު މާޒީއެއް އޮތް. އެހެން ނަމަވެސް، ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ދުރުވިސްނޭ ސިޔާސަތު ދަށުން މިކަން ކުޑަކުރުމަށްޓަކާ، ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ތަނަވަސްކޮށްދިނުމަށްޓަކާ ހެދިފައި ބަޖެޓެއްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އިއްޒަތްތެރި ރައީސް، ވާހަކަކޮޅު ނިންމާލަމުން ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި ސަރުކާރާއެކު، ކެތްތެރިކަމާއެކު، މި އިދިކޮޅު ފަރާތްތަކުން މި ދައްކާ ފާޑު ފާޑުގެ ވާހަކަތައް އަޑުނާހާ ސަރުކާރާއެކު، ކެތްތެރިކަމާއެކު ކުރިއަށްދާށޭ. ﷲގެ ރަޙުމަތްފުޅުން ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ މި 5 އަހަރު ދައުރު ނިމެންވާއިރު ދިވެހިރާއްޖޭގެ އިޖްތިމާޢީ ފޭރާން ރަނގަޅުވެ، އިޤްތިޞާދީ ގޮތުން ރަނގަޅުވެ، ރައްޔިތުންނަށް ދުޅަހެޔޮ 5 އަހަރަށް ވެގެންދާނެ. އިއްޒަތްތެރި ރައީސް، ދެއްވި ފުރުޞަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުޞަތު މި އަރުވަނީ މެދުހެންވޭރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ނާސިރު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރުގެ ބަޖެޓަށް އަޅުގަނޑު ވެސް އެއްޗެއް ދަންނަވާއިރުގަ، ދަންނަވާނީ މި މަޖިލީހުގެ ތިއްބެވި ގިނަ އިއްޒަތްތެރި މެމްބަރުން ވެސް އެއްބަސްވެވަޑައިގަންނަވާނެ ފަދައިން، 2025 ވަނަ އަހަރު މި ސަރުކާރު ހުށަހަޅާފައިވާ މި ބަޖެޓަކީ މިހާތަނަށް ސަރުކާރަކުން ހުށަހަޅާފައިވާ އެންމެ ފުރިހަމަ އެއް ބަޖެޓް. އެކަމަށްޓަކާ ފަހުރުވެރިވަން. އަދި މި ފުރުޞަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު ދަންނަވަން. މި ބަޖެޓް ފަރުމާކުރެވިފައި ވަނީ ވަށާ ޖެހޭ ގޮތަށް މުޅި ރާއްޖެ ހިމެނޭހެން ދިވެހި ރާއްޖެއަށާ ރައްޔިތުންނަށް ހެވާ ލާބަޔާ މަންފާ ލިބޭނޭ ގޮތަށް ކަން ފާހަގަކުރަން. އެގޮތުން އަޅުގަނޑު މި ބަޖެޓަށް ތާއީދު ކުރާ ވާހަކަ ވެސް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ބަޖެޓުން އެންމެ ބޮޑަށް ދިރުން ލިބިގެންދާ އެއްކަމަކީ، ދިވެހި ރައްޔިތުން ޒަމާނުއްސުރެ އެކަމަށްޓަކާ އެންމެ ބޮޑަށް ބޭނުންޖެހިފައިވާ ބޯހިޔާވަހިކަން. އަދި ކުރީގެ އެކި ސަރުކާރުތަކުން ކުރުމަށް ނުކުޅެދިފައިވާ ހައްލު ހޯދާ ދެވިފަ ނުވާ އެތައް ކަމެއް މި ބަޖެޓުން ކުރެވޭނެ ކަމުގެ ޔަގީންކަން އެބަ އިނގޭ. އަޅުގަނޑު ދަންނަވާނީ، 1.5 ބިލިއަން ރުފިޔާ ވަނީ ބޯހިޔާވަހިކަން ހައްލު ކުރުމަށްޓަކާ ބަޖެޓް ކުރެވިފަ. ދާދި އިހަކަށް ދުވަހު މިވަނީ ރަސްމާލެ ނަމުގަ އީކޯ ސިޓީ ހިއްކަން ފަށާފަ. މިއީ ސަރުކާރުން ގާތްގަނޑަކަށް 3 ލައްކައެއްހާ މީހުންގެ ބޯހިޔާވަހިކަން ކަށަވަރުކޮށްދޭން ހިންގޭ މަޝްރޫއެއް. ގާތްގަނޑަކަށް 65,000 ހައުސިން ޔުނިޓްގެ އެޅޭވަރުގެ ވާނެ ކަމަށް ލަފާ ކުރެވޭ. މިނޫނަސް މި ބަޖެޓުން އެތައް ކަމަކަށް ދިރުން ލިބިގެންދާކަން ފާހަގަކުރަން. އެގޮތުން ސިއްހީ ދާއިރާ ކުރިއަރުވާ އައު އުސްމިންތަކަކަށް ގެންދިއުމަށް ވަނީ ބޮޑު ބަޖެޓެއް ކަނޑައަޅާފަ. ދިވެހި ޒުވާނުންނަށްޓަކާ ތައުލީމާ ފަންނުވެރިކަން އިތުރުކޮށް، ފުޅާ އެލިވޭޓް ކުރުމަށްޓަކާ ބަޖެޓް ކުރެވިފައިވާ ކަމީ ޒުވާނުންނަށް ލިބިގެންދާ ހިތްވަރެއް. އިއްޒަތްތެރި ރައީސް، 2025 ވަނަ އަހަރު ދިވެހިރާއްޖެ އިޤްތިޞާދު 6.4% ކުރިއަރާނެ ކަމަށް އަންދާޒާ ކުރެވިފައިވާއިރު، އަޅުގަނޑު ދަންނަވާނީ މި ބަޖެޓުން ދިވެހި ރައްޔިތުންނަށް ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ހައްލު ލިބޭނެ ކަމަށް. ދައުލަތުގެ ހަރަދުތައް ކުޑަކޮށް، ދައުލަތުން ފޯރުކޮށްދޭންޖެހޭ އިޖްތިމާޢީ ރައްކާތެރިކަން އެންމެ ފުރިހަމައަށް ފޯރުކޮށްދެވޭނޭކަން މި ބަޖެޓުން ކަށަވަރުކޮށްދޭ. އެގޮތުން ދައުލަތުގެ އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ސޭފްޓީ ނެޓް ގާއިމްކޮށް، އެއް ނިޒާމެއްގެ ތެރެއިން އެންމެ ބޮޑަށް ބޭނުންޖެހިފައިވާ ފަރާތްތަކަށް ޓާގެޓް ކޮށްގެން ސަބްސިޑީ ދިނުމަށްޓަކާ، ސޯޝަލް ވެލްފެއާ ޕްރޮގްރާމްތަކުން ނިޒާމް ބައްޓަންކޮށް ހަރުދަނާ ކުރުމަށް ނިންމާފައިވާކަން ފާހަގަކުރަން. މި ސަރުކާރު އަހަރެއް ވެފައިވާއިރު، މި ފެންނަމުންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވައުދުފުޅާ އެއްގޮތަށް، އަދި އެމަނިކުފާނު މެނިފެސްޓޯގައި ކަނޑައެޅިފައިވާ ކަންކަން ވަރަށްވެސް ހަލުވި ސްޕީޑުގައި ހިނގަމުންދާތަން. ގައުމު ހިންގުމާ ހަވާލުވެވަޑައިގެންނެވިއިރު، ގައުމުގެ އިޤްތިޞާދު އަނދަވަޅަކަށް ވެއްޓިފައިވާ ނަމަވެސް، ގައުމު ހަމަމަގަށް އަޅުވާ އިޤްތިޞާދު ކޮޅަށް ޖަހަމުން ދާތަން. ވަރަށްވެސް ގިނަ ގޮންޖެހުންތައް ހުރި ނަމަވެސް، މަޑުޖެހިފައިވާ ތަރައްގީ ގިނަ މަޝްރޫއުތައް ވަނީ ފެށި، އަދި މި މަސައްކަތް ދަނީ ކުރިއަށްކަން ފާހަގަކުރަން. މީގެ ސާފު މިސާލެއް ތިލަމާލެ ބްރިޖަކީ. ނިމިދިޔަ ސަރުކާރުގެ ދޯހަޅި ސިޔާސަތުގެ ސަބަބުން ގައުމު ވަނީ ދަރަނިވެރިވެފަ. މިކަމުން އަރައިގަތުމަށްޓަކާ މި ސަރުކާރުން ވަނީ ވަރަށް ހިކުމަތްތެރި ފިޔަވަޅުތަކެއް އަޅުއްވާފަ. ފައިސާ ޗާޕް ކުރުން ހުއްޓާލާފަ. އާދެ، ދަރަނި މެނޭޖް ކުރުމަށްޓަކާ ޕަބްލިކް އެކައުންޓް އޯވަރޑްރޯ ނުވަތަ ފައިސާ ޗާޕް ނުކުރަން ނިންމާފަ. އެމަނިކުފާނުގެ ހަރުދަނާ ސިޔާސަތުގެ އަދި ވިސްނުންފުޅު މިފަދަ ނިންމެވުމެއް ނިންމެވުމަށްޓަކާ މަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އަދި އެމަނިކުފާނު ފަހަތުގައި ސާބިތުވެ ތިބޭނެކަން ޔަގީންކޮށްދެން. 2025 ވަނަ އަހަރުގެ މި ބަޖެޓަށް ދިވެހިރާއްޖެ އިޤްތިޞާދަށާ ދިވެހި ރައްޔިތުންނަށް ހެވާ ލާބަޔާ މަންފާ ލިބޭނެހެން އެންމެ ފުރިހަމަ ކަނޑައަޅާފައިވާ ބަޖެޓެއް. އަދި އަޅުގަނޑުގެ މި ފުރިހަމަ ތާއީދު މި ބަޖެޓަށް އޮތްކަން ފާހަގަކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނަޞީރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރުގެ ބަޖެޓަށް ޚުލާސާކޮށް އަޅުގަނޑު ވާހަކަ ދައްކާލަން ވިސްނާއިރު، އަޅުގަނޑަށް ފާހަގަވެގެން އަންނަނީ މި ބަޖެޓަކީ މީ ވަރަށް ކާމިޔާބު ޚިދުމަތްތަކެއް ރައްޔިތުންނަށް ދެވިގެންދާނެ ބަޖެޓެއް ގޮތުގަ. އަދި އިއްޒަތްތެރި ރައީސް، އަޅުމެން މި ގައުމާ ހަވާލުވާން މަސައްކަތް ފަށާގެން އައީ ވަރަށް ފޮނި ފޮނި އުއްމީދެއްގަ. އަޅުމެން މި މަސައްކަތް ފެށީ 2023 ވަނަ އަހަރު މި ގައުމު އޮޔާ ދަނިކޮށް. އަޅުމެން މި މަސައްކަތުގަ ރާއްޖޭގެ އުތުރާ ދެކުނުގެ ހުރިހާ ރަށަކަށް ދަތުރު ކުރެއްވި. އެހެން ނަމަވެސް، މި ކުރި ދަތުރުން އަޅުގަނޑުމެން ފާހަގަވެ މި ދިޔައީ ފަސް އަހަރެއްގެ ދައުރެއްގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި އިހުމާލުތަކެއް ވެފައިވާ ތަން. ރާއްޖޭގެ ދައުލަތުގެ ބަޖެޓު ތަރުތީބުކޮށް، ރަށަކަށް ކޮންމެ އަދަދެއް ޖަހަމުން ގޮސް، 5 އަހަރު ދައުރެއް ނިމުނު އިރު، އެއްވެސް ރަށަކަށް، އެއްވެސް ދާއިރާގެ އެއްވެސް ރަށަކަށް ރަނގަޅު ހެޔޮ މަސައްކަތްތަކެއް ކޮށްދެވިފައިވާ ކަން އަޅުމެންނަކަށް ފާހަގައެއް ނުވޭ. އެހެން ނަމަވެސް، އަޅުމެން ސަރުކާރާ ހަވާލުވެ، އަޅުމެން މިކުރި މަސައްކަތުން 2024 ވަނަ އަހަރު ނިމުމަކާ ހިސާބަށް ދާއިރު، އިރާދަކުރެއްވިއްޔާ، 5 އަހަރުގެ ދައުރު ދަރަނި ދަންތުރަ ސަލާމަތްކޮށް، މި ގައުމު ހަމަމަގަށް އެޅުމުގެ މަސައްކަތް 2024 ވަނަ އަހަރު ނިމިގެން ދާއިރު މިދަނީ ކުރެވެމުން. އިއްޒަތްތެރި ރައީސް، އަޅުމެން މި ބަޖެޓާ މެދު އެންމެ ބޮޑު ސަމާލުކަމެއް މި އަންނަނީ، މި ބަޖެޓުން އާމްދަނީއަށް ލިބޭ އަދަދު 39.6% ލިބޭ ކަމަށް ކަށަވަރުވެގެން ދިޔަ ނަމަވެސް، ބަޖެޓުގެ 56.6 ބިލިއަން ރުފިޔާ ބަޖެޓެއްގެ މަސައްކަތް އަޅުމެން ކުރަން މި ޖެހެނީ. އެހެންކަމުން، ދައުލަތަށް ލިބޭ އާމްދަނީގެ ހަރަދު ވަރަށް ބޮޑުތަން އެބަ ޖެހޭ ކުޑަކުރަން. އެގޮތުން ބޭސްފަރުވާއަށާ އާސަންދައިން މި ގައުމަށް ލިބެމުން އާ އާމްދަނީން މި ބަޖެޓުން މިކުރާ ބަލްކް ޕްރޮކިއުމަންޓް ބޭސް ގަތުމާއި އަދި މިނޫން ވެސް އެހެން ހަރަދުތަކުގެ ތެރެއިން އަޅުމެން މިދަނީ ހަރަދު ކުޑަކުރަމުން. އިއްޒަތްތެރި ރައީސް، ސިއްހީ ދާއިރާއަށް 8251 މިލިއަން ރުފިޔާ މި ބަޖެޓުގައި މިވަނީ ފާހަގަކުރެވިފަ. އާދެ، މީގެ ތެރެއިން އިހަވަންދޫ ދާއިރާ ބޭނުންވާ ހޮސްޕިޓަލްގެ މަސައްކަތް ކުރެވިގެން ދާނެ ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަދި ތައުލީމީ ދާއިރާއަށް 6162 މިލިއަން ރުފިޔާ މި ބަޖެޓުގަ ފާހަގަކޮށްފަ މި ވަނީ. މި ބަޖެޓުގަ އެންމެ ބޮޑު އަދަދެއް ކަނޑައެޅިފަ މި ވަނީ ގެދޮރު އިމާރާތްކުރުމާއި ޖަމާއަތުގެ ފައިދާ ދެވޭ ހިދުމަތަށް، އެއީ 5472 މިލިއަން ރުފިޔާ. އިއްޒަތްތެރި ރައީސް، އަޅުމެންގެ މި ސަރުކާރުގެ މި ބަޖެޓު އެންމެ ބޮޑަށް އަޅުމެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ދޭންޖެހޭ ބޯހިޔާވަހިކަން. އަދި ދިވެހިރާއްޖޭގެ ރައްޔިތުން ބޭނުންވާ އަސާސީ ހިދުމަތް، ތައުލީމް، އަދި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ބޭނުންވާ ސިއްހަތު، މި ހުރިހާ ދާއިރާއަކަށް އަމާޒުކޮށްގެން 2025 ވަނަ އަހަރުގެ ބަޖެޓު ހިމަނާފަ މިވަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުމެންގެ މި މަސައްކަތް މި ހަމައެކަނި އަޅުމެންގެ މަސައްކަތެއް އެކަންޏެއް ނޫން. އަޅުމެން މި ގައުމު މި ވެއްޓިފައި ވަޅުގަނޑު ނެގުމަށްޓަކާ މި ކުރި މަސައްކަތުން އަޅުމެންނަށް މިއަދު މިހާ ހިސާބަށް އާދެވިފަ މިވާއިރު، އިއްޒަތްތެރި ރައީސް، އަޅުމެން އެބަ ޖެހޭ މި ގައުމުގެ މިސްރާބު އެހެން މަގަކަށް ގެންދަން. އިހަވަންދޫ ދާއިރާގެ ގިނަ މަސައްކަތްތަކެއް ކުރުމަށްޓަކާ ރާއްޖޭގެ 5 އަހަރު ދުވަހު ބަޖެޓުގަ ހިމެނިފަ ވީ ކަމުގަ ވެސް ގިނަ މަސައްކަތްތަކެއް ވަނީ ނުކުރެވިފަ. ފެނާ ނަރުދަމާ އަދި އެއްކޮށް ގާއިމުކޮށް ނުނިމޭ. އަޅުމެންގެ ސިއްހަތަށް ބަޖެޓުތަކުގަ ޖެހިފަ ވަނީ، 5 އަހަރުގަ ޖެހިފަ ވީ ހޮސްޕިޓަލް މިވަނީ އަޅާ ނުނިމި. އަޅުމެންގެ ސްކޫލްތައް އިމާރާތްކޮށް ވަނީ ނުނިމި. އަޅުމެން ދާއިރާގެ ސިއްހަތަށް ދޭންޖެހޭ އެންމެހާ ހިދުމަތްތައް ވަނީ ނުނިމި. އަދި އިހަވަންދޫގެ 200 ވަރަކަށް ގޯތި މިދިޔަ 5 އަހަރު ދޫކޮށްފަ ވާއިރު، އެ ގޯތިތަކަށް ބޭނުންވާ ފެނާ ނަރުދަމާ އަޅާ ދިނުމަކީ އެއީ އަޅުމެން އެ ރައްޔިތުންނަށް ކޮށްދޭންޖެހޭ ކަމެއް. އެއީ ކުޑަ ރަށެއްގެ އާބާދީގެ ސައިޒު. 200 ވަރަކަށް ގޯތި ދޫކޮށް، އެ ސަރަހައްދުގަ މިއަދު އެ ވަނީ ރައްޔިތުން ދިރިއުޅެން ފަށާފަ. އެހެން ނަމަވެސް، އެ ސަރަހައްދުގަ ބޭނުންވާ ފެނާ ނަރުދަމާ ވަނީ އަޅާ ނުދެވި. އިއްޒަތްތެރި ރައީސް، އަޅުމެން މި ބަޖެޓުން ގިނަ ބޭފުޅުން އެއްވެސް ކަމެއް ފާހަގަވެ ނުވި ކަމުގަ ވިޔަސް، އަޅުގަނޑަށް މި ބަޖެޓުން ފާހަގަވެގެން މިއަންނަނީ ދިވެހިރާއްޖޭގެ ހުރިހާ ދާއިރާއަކަށް މި ބަޖެޓުގަ އަލި އަޅުވާލާފަ ވާ ތަން. ޕަބްލިކް ސެކްޓާ އިންވެސްޓްމަންޓް ޕްރޮގްރާމް ތެރެއިން 12.4 ބިލިއަން ރުފިޔާ މި ބަޖެޓުގަ ކަނޑައެޅިފަ ވާ އިރު، 1.1 ބިލިއަން ރުފިޔާ މިވަނީ ސިއްހީ ހިދުމަތަށް ކަނޑައެޅިފަ. އެހެންކަމުން މި ސިއްހީ ހިދުމަތަށް ޕީއެސްއޭޕީ ޕްރޮޖެކްޓް ތެރެއިން ދިވެހިރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހަސްފަތާލުތައް އެޅި، އެ ހޮސްޕިޓަލްތަކު ތެރެއިން އިހަވަންދޫގަ އެޅެން ކަނޑައެޅިފައިވާ ހޮސްޕިޓަލް ވެސް އެޅިގެން ދާނެ ކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަދި ބިން ހިއްކުމަށް 1.4 ބިލިއަން ރުފިޔާ މި ބަޖެޓުގައި އެބަ ކަނޑައެޅިފަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ކަން ފާހަގަކޮށްލަން އެބަ ޖެހޭ، ވޭތުވެދިޔަ 5 އަހަރު އެކި އެކި ރައްޔިތުން އެކި އެކި ފަހަރު މަތިން އިހަވަންދޫގެ ބިން ހިއްކުމަށް ބަޖެޓުގަ ޖެހި، އަދި މިއަދާ ހިސާބަށް އާއިރު ވެސް އިހަވަންދޫގެ ބިން ވަނީ އެއްކޮށް ހިއްކާ ނުނިމި. އަޅުމެން މިއަދު މި ދިމާވެގެން މިއުޅޭ މައިގަނޑު މައްސަލައާ މެދު އަޅުމެން އެބަ ޖެހޭ ވިސްނާ ފިކުރު ކޮށްލަން. ދިވެހިރާއްޖޭގެ ރައްޔިތުން، ދިވެހިރާއްޖޭ ރައްޔިތުން މިއަދާ ހިސާބަށް މިއާއިރު މިތިބީ ކިހާ ހިސާބެއްގަތޯ އަޅުމެން ވިސްނަން އެބަ ޖެހޭ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް އަޑުއައްސަވާ. އިއްޒަތްތެރި ރައީސް އަޑުއައްސަވާ، ރަނގަޅަށް އަޑުއައްސަވާތި. އަޅުމެން މި ގައުމު މި ދިމާވެ އުޅޭ މައިގަނޑު މައްސަލަޔަކީ 5 އަހަރެއްގެ ދައުރުގަ ދިމާވެގެން އުޅޭ މައްސަލައިގެ ސަބަބުން މި ގައުމު މިވަނީ ވަރަށް ބޮޑުތަން ދަރަނިވެ، ގައުމު އަލުން އަނބުރާ ރުޖޫޢަ ކުރުމަށްޓަކާ މިއަދުގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ކުރައްވާ މަސައްކަތަށް އަޅުމެން އެބަ ޖެހޭ ފަޚުރުވެރިވާން. އަޅުމެން އެބަ ޖެހޭ އުފާކުރަން. އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މި ބޭފުޅުންނާ ހެދި އަޅުގަނޑަށް ވަރަށް އުނދަގޫވޭ ވާހަކަ ދައްކަން. އިއްޒަތްތެރި މެމްބަރު އެކަން ފާހަގަ ކުރެއްވީމާ އަޅުގަނޑު އެބަ ޖެހޭ ހަމަ މެމްބަރުންގެ ސަމާލުކަމަށް އެކަން ދަންނަވާލަން. އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ވާހަކަފުޅު ދައްކަވަން ހުންނަވަނިކޮށް، އެ އިއްޒަތްތެރި މެމްބަރަށް ދަތި އުނދަގޫވާ ގޮތަށް އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު އަމަލު ނުކުރެއްވުން އެއީ ވަރަށް ބޮޑަށް އެދެވިގެންވާ ކަމެއް. އަދި މަޖިލިސް ގަވާއިދު ތަނެއް ނުދޭ އެފަދަ ގޮތަކަށް އަމަލު ކުރާކަށް. މެމްބަރުންގެ ސަމާލުކަމަށްޓަކާ މި ވާހަކަ ދަންނަވާލާފަ، އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނަޝީދުގެ އިބްރަތްތެރި ވާހަކަފުޅަށް ތަންދޭން. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަގީގަތުގަ ދައްކަމުން އައި ވާހަކައިގެ ހަމަ ފޯކަސް އެއްކޮށް ގެއްލުވާލި. އަދި މި ބޭފުޅުން ދެއްކި ވާހަކަ ހަގީގަތުގަ އަޅުގަނޑު މިހާރު މި ދައްކަން މިއުޅެނީ ހަގީގީ އަދި ރައްޔިތުންނަށް ވަރަށް ބޮޑު ފައިދާއެއް ކުރާނެ ވާހަކައެއް ކަމުގަ އަޅުގަނޑު ޔަގީން ކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ހަމަ އަސަރާއެކު ވަރަށް ހިތާމައާއެކު ދައްކަންޖެހޭ ވާހަކައެއް މިހާރު މި ދައްކާނީ. އިއްޒަތްތެރި ރައީސް، މި ފްލޯގަ ކޮންމެހެން ހަމަ ބުނަންޖެހޭ ވާހަކައެއް މި ބުނަނީ. އަދި އިއްޒަތްތެރި ރައީސް، މި ގައުމުގެ ކަންކަން ހަމަމަގަށް އެޅުމުގަ ދިވެހި ލޮބުވެތި އެންމެހާ ރައްޔިތުން ބައިވެރިވާން އެބަޖެހޭ. މި ގައުމު ހަމަމަގަށް އެޅުމަށްޓަކާ ހަމައެކަނި އަޅުމެންގެ ސަރުކާރުގެ އެންމެހާ މެމްބަރުންނާ އަދި ދިވެހިރާއްޖޭ ރައީސް ޖުމްހޫރިއްޔާ މިކުރާ މަސައްކަތަށް ދިވެހި ލޮބުވެތި ހުރިހާ ރައްޔިތުން އެއްބާރުލުން އެބަ ދޭން އެބަޖެހޭ. އަދި ހާއްސަކޮށް މި ފުރުސަތުގަ ގައުމުގެ މިނިވަންކަން ގެއްލި، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތް މިނޫން އެހެން ގޮތަކަށް ބަދަލުވެފަ ދަނޑިވަޅެއްގަ، ދިވެހިރާއްޖޭ ރައީސް ޖުމްހޫރިއްޔާ ވޭތުވެދިޔަ އެއް އަހަރު، 2024 ވަނަ އަހަރު، މި ގައުމު އިޤްތިޞާދު ހަމަމަގަށް އެޅުމަށްޓަކާ، މި ގައުމުގެ މުސްތަގުބަލު ބިނާކުރުމަށްޓަކާ، ރައްޔިތުންގެ ހެވާ ލާބަޔަށް މިކުރާ 24 ގަޑިއިރު ވަންދެން މިކުރާ މަސައްކަތުގަ އަޅުމެންގެ ރައްޔިތުން، މުޅި ދިވެހި ރައްޔިތުން އެބަ ޖެހޭ މިކަމުގަ ބައިވެރިވާން. ކެތްތެރިކަމާ، މަޑުމައިތިރިކަމާއެކީގަ އެމަނިކުފާނުގެ އެއް އަހަރު ދައުރު މި ނިންމާލީ އިރާދަކުރެއްވިއްޔާ، މި ގައުމު ދަރަމުން މިދާ ވަޅުގަނޑުން ސަލާމަތްކުރުމަށްޓަކާ، މި ގައުމު އާ މިސްރާބަކަށް ގެންދިއުމަށް، މިނޫން އެހެން މިސްރާބަކަށް ގެންދިއުމަށްޓަކާ، މި އެކުލަވާލި މަސައްކަތްތަކުގެ ތެރެއިން. އިއްޒަތްތެރި ރައީސް، އަޅުމެން މި ގައުމާ ހަވާލުވީ ވަރަށް ބޮޑު އުއްމީދުތަކެއްގަ. އަޅުމެން މި ދައުލަތާ ހަވާލުވީ ދާއިރާގެ ރައްޔިތުންނަށް އަދި މުޅި ދިވެހިރާއްޖޭ ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި އުއްމީދުތަކެއް ކަށަވަރުކޮށްދިނުމަށްޓަކާ. އަޅުމެން އެބަ ޖެހޭ ހަމައެކަނި ޓީވީއާ ރޭޑިއޯތަކުގެ އިތުރުން ރައްޔިތުންނާ ހިސާބަށް އަޅުމެން މިކުރި މަސައްކަތް އެބަ ޖެހޭ ކިޔާދޭން އިއްޒަތްތެރި ރައީސް. މި ދިމާވެގެން އުޅޭ މައިގަނޑު މައްސަލަ އެބަ ޖެހޭ ދާއިރާތަކުގެ ރައްޔިތުންނާ ހިސާބަށް ގެންގޮސްދޭން. އަދިއެއް އެބޭފުޅުންނަކަށް މި ވެގެން އުޅޭ ގޮތެއް ރަނގަޅަށް ސާފެއް ނުވޭ އިއްޒަތްތެރި ރައީސް. އަޅު މިދެންނެވީ އުއްމީދުތަކެއްގެ އަލީގަ މި ސަރުކާރު ގެނާ ގިނަ އަދަދެއްގެ ރައްޔިތުން ތިބީ މާޔޫސްކަން މަތީގަ އިއްޒަތްތެރި ރައީސް. އެއް އަހަރު ވެގެން ދިޔައިރު ގިނަ ދާއިރާތަކުގެ ރައްޔިތުންގެ އިހުސާސްތައް ހުރީ ވަރަށް ބޮޑަށް މާޔޫސްވެ ކަންބޮޑުވުމުގެ ތެރޭގަ އިއްޒަތްތެރި ރައީސް. އެބޭފުޅުންގެ އަޅަން ހަމަޖެހިފަވާ ސިއްހީ ނިޒާމު ތެރެއިން އަޅަން ބޭނުންވި ހޮސްޕިޓަލާ، ތައުލީމަށް އަޅަން ބޭނުންވި ސްކޫލްތަކާ، މަގުހެދުމާ، މި ނަރުދަމާޔާ، އަދި މިނޫން ވެސް ހުރިހާ ކަންތައްތަކެއް ހުއްޓި، މި މަސައްކަތް މި ނުކުރެވިގެން ދިޔަ ސަބަބު އަޅުމެން އެބަ ޖެހޭ ރައްޔިތުންނާ ހިސާބަށް ކިޔާދޭން އިއްޒަތްތެރި ރައީސް. އަދި އަޅުމެން ޓީވީއަށް އަރާފަ، އަދި ޕޯޑިއަމްތަކުގަ ވާހަކަ ދެއްކި ކަމުގަ ވިޔަސް، މީކީ މި ގައުމުގަ މި ވާހަކަތައް އެއީ އަދި ރައްޔިތުންގެ ހިސާބަށް އައިސް، ރައްޔިތުންގެ ވިސްނޭ ހިސާބަކަށް އަޅުމެންނަކަށް ނުގެންދެވޭކަން އަޅުގަނޑަށް ފާހަގަވެގެން މިއަންނަނީ. ފަސް އަހަރެއްގެ ބޮޑެތި ވައްކަންތަކެއް ކޮށް، އެ ވައްކަންތައް އެ ކޮށްފައި ގޮތް އަޅުމެންނަށް ގާނޫނީ ގޮތުން ނުހިފުނު ކަމުގަ ވިޔަސް، އަޅުމެން އެބަ ޖެހޭ އެ މަސައްކަތް އެކަން އެ ކޮށްފައި ގޮތް ރައްޔިތުންގެ މުގައްރަރުތަކުގަ ލިޔެގެން ކުޑަކުދިންނަށް ނަމަވެސް ބޮޑެތި މީހުންނަށް ނަމަވެސް އަދި އެންމެންނަށް އެނގޭ ގޮތަށް އެ ބުނެދޭން. ދައުވާ ކޮށްގެން ރުފިޔާތަކެއް ނޫން ހޯދަން މި ޖެހެނީކީ އިއްޒަތްތެރި ރައީސް. އެ ރުފިޔާތައް ހޯދުމުގެ ބަދަލުގަ މި ގެއްލުނު ވަގުތު ކިހިނެއްތޯ އަޅުގަނޑުމެން އަނބުރާ ހޯދާނެ؟ ފަސް އަހަރުގެ ބޮޑު ދައުލަތެއް ދަރުވާލާފަ، އެ ދައުލަތުން އެ ގެއްލުނު ވަގުތު ހޯދުމަށްޓަކާ އަޅުމެން ކިހިނެއްތޯ އެ އަލުން އަނބުރާ ވަގުތުތައް ހޯދާނެބާ؟ އަޅުމެން އެ ފަސް އަހަރު ތެރޭގަ ކަނޑައެޅި ކަންތައްތައް އަދި ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން އަދި ދިވެހިރާއްޖޭގެ ވިޔަފާރިވެރިން ބުރަ މަސައްކަތުން ހޯދި ފައިސާގެ ބޭނުން ނަހަމަ ގޮތުގަ ހިފާ ފަސް އަހަރުގެ ވަގުތުތަކެއް ގެއްލުވާލި ގެއްލުވާލުން އެއީ އަޅުމެންނަށް އަލުން އަނބުރާ ރުޖޫޢަ ކުރެވޭނެ ވަގުތެއް ނޫން އިއްޒަތްތެރި ރައީސް. މިކަމަށްޓަކާ އަޅުމެން އެބަޖެހޭ މިނޫން އެހެން ގޮތްގޮތަކަށް މި ގައުމު ކުރިއަށް ގެންދުމާ ދޭތެރޭ ވިސްނަން އިއްޒަތްތެރި ރައީސް. ހަގީގަތުގަ މީ ވަރަށް ކަންބޮޑުވާން ޖެހޭ ކަމެއް އިއްޒަތްތެރި ރައީސް. މީކީ އާދައިގެ ވާހަކަތަކެއް ނޫން މިދެއްކެނީކީ. މީ ދިވެހިރާއްޖެ މިއަދު މިއޮތް ހިސާބުން ވަޅުގަނޑުން ނެގުމަށްޓަކާ އަޅުމެން މިކުރާ މަސައްކަތުގަ މި ކޮށްދޭ މަސައްކަތް ރައްޔިތުންނާ ހިސާބަށް ސާބިތު ވެގެން ދާނީ، މި ފަސް އަހަރު އަޅުމެންނަށް ވެފައި ދަރަނިތަކާ ވެފަ ހުރި ކަންކަން ސާބިތު ކޮށްދީގެން. ބަޔަކު މީހުން މަސައްކަތެއް ކޮށްފަ އޮވެއްޖެއްޔާ، އެކަން އަޅުމެން ސާބިތު ނުކޮށްދީ، އެބޭފުޅުން އެ ކުރި މަސައްކަތަކީ ދިވެހިރާއްޖެއަށް މުހިންމު މަސައްކަތެއް ނޫންކަން ސާބިތު ނުކޮށްދީ، އަޅުމެން ކިހިނެއްތޯ މިއޮތް ހަތަރު އަހަރު ރައްޔިތުންނަށް ވިސްނަދޭނީ އަޅުމެން މި ކުރަނީ ބާރު ދުވެލީގަ ކުރާ މަސައްކަތެއްކަން. އެހެން ކަމުން އަޅުމެން މި ދަންނަވަނީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް އަޅުމެން ދަތުރުކޮށް، ރައްޔިތުންގެ އިހުސާސްތަކާ ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށް އަޅުމެން މި ގައުމު ހިންގަން މަސައްކަތް ކުރާކަން އެބަ ރައްޔިތުންނަށް އެބަ ޖެހޭ ބުނެދޭން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ފުރުސަތުގަ އަދި ވަރަށް މުހިއްމު އެއް ކަމެއް އެބައި. ދިވެހިރާއްޖޭގެ ހަމައެކަނި މި ދިވެހިރާއްޖޭގެ ރައްޔިތުން މި ބޭނުން މިވަނީ ވަރަށް ގިނަ އުއްމީދުތަކެއް. ދިވެހިރާއްޖޭގެ ރައްޔިތުން އެބަ ބޭނުންވޭ ފަސޭހަ ދިރިއުޅުން، ބޯހިޔާވަހިކަން، އަދި މިނޫން ވެސް ބައިވަރު މަސައްކަތްތަކެއް މި ބަޖެޓް ތެރޭ ކުރިއަށް ގެންދަން. އަޅުމެން އެކި އެކި ސަރުކާރުތަކުން ބަޖެޓްތައް ކަނޑައެޅިގެން ދާއިރު، ބަޖެޓްތަކުގަ އަލިއަޅުވާލާއިރު ގިނަ މަޝްރޫޢުތަކެއް މިވަނީ އަޅުމެންނަށް ނުފެށި. އާދެ، މި އަދީގަ އަޅުމެން ވާހަކަ ދައްކާއިރު، ރާއްޖޭގެ އުތުރާ ދެކުނަށް މިހާރު ދިވެހިރާއްޖޭ ރައީސް ޖުމްހޫރިއްޔާ ކަނޑައަޅާފައިވާ ބޯހިޔާވަހިކަން މަޝްރޫޢު ތެރެއިން އަޅުގަނޑު އުއްމީދު މިކުރަނީ، މި މަޝްރޫޢު 2025 ވަނަ އަހަރު ނިމިގެން ދާއިރު، ދިވެހިރާއްޖޭގެ އެންމެހާ ބޭފުޅުންގެ ބޯހިޔާވަހިކަން ނިމިގެން ދާނެ ކަމަށް. އެއީ ކުޑަ ޕަސެންޓަކު، 5 ޕަސެންޓުގެ އިސްލާމިކް އުސޫލު މި ލިބިގެންދާ، ފުޅާ ދާއިރާގެ މި ލިބިގެންދާ ލޯނުގެ ޒަރީއާއިން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ގެދޮރުވެރިކަން ބިނާކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އަދި މިނޫނަސް ދިވެހިރާއްޖޭގެ ރައްޔިތުން، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން މި ބަޖެޓުން އެންމެ ބޮޑަށް އަޅުމެން މަސައްކަތްކޮށްފަ މިއޮތީ، މި ބަޖެޓުގެ ޑެފިސިޓް ކުޑަކުރުމަށްޓަކާ، އެއީ މިހާތަނަށް ދިވެހިރާއްޖޭގަ ފާސްވި ބަޖެޓުތަކުގެ ތެރެއިން 9.4 ބިލިއަން ރުފިޔާ ކުޑަ ޑެފިސިޓް ބަޖެޓަކަށް، ކުޑަވެގެންދާ ބަޖެޓެއް މިއަކީ. މައިގަނޑު ގޮތެއްގަ އަޅުމެންނަށް ފާހަގަވެގެން މިއާ، މި ބަޖެޓުން ފާހަގަވެގެންވާ ގިނަ ކަންތައްތަކަކީ އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ ރައްޔިތުންނަށް ކުރެވިގެންދާނެ، ކޮށްދެވިގެންދާނެ މަސައްކަތްކަމަށްކަން އަޅުގަނޑު ގަބޫލުކުރަން. އަދި މި ފުރުސަތުގަ އަޅުގަނޑުގެ ދާއިރާގެ ހުރި ގިނަ ގިނަ ކަންބޮޑުވުންތައް އަޅުގަނޑު ހިއްސާ ކޮށްލާނަން. އިއްޒަތްތެރި ރައީސް، އިހަވަންދޫ ދާއިރާއަކީ ގިނަ، އިހަވަންދޫއަކީ ގިނަ ރައްޔިތުންތަކެއް ދިރިއުޅެމުންދާ ރަށެއް. މި ރަށުގަ ސިއްހީ ހިދުމަތުގެ ނިޒާމްތައް ހުރީ ވަރަށް ދަތި ހާލުގަ. އަހަރެއްގެ މައްޗަށް 58 މާބަނޑު މީހުން ވިހާއިރު އަދިވެސް މި ރަށުގަ ވަނީ އަންހެނުންގެ ޑޮކްޓަރެއް ގާއިމް ނުކުރެވިފަ. އެހެން ނަމަވެސް، ކުޑަކުދިންގެ 400 ވަރަކަށް ކުޑަކުދިން އަހަރެއްގެ މައްޗަށް ދައްކަމުން ދާއިރު، ކުޑަކުދިން ޑޮކްޓަރެއް ވެސް އިހަވަންދޫގަ ނެތް. އެހެންވެ ސިއްހީ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ މިހާރުވެސް ދަނީ މަސައްކަތް ކުރަމުން. މި ފުރުސަތު ފާހަގަކޮށްލަން. އަދި އިހަވަންދޫގެ ސިއްހީ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ ވޭތުވެ ދިޔަ 5 އަހަރު އިހަވަންދޫ ރައްޔިތުން އެންމެ ބޮޑަށް އުއްމީދު ކުރަމުން އާ ހޮސްޕިޓަލް މިއަހަރު ބިންގާ އެޅި. އަދި އެ ހޮސްޕިޓަލް 2025 ވަނަ އަހަރު ނިމިގެން ދާއިރު އެޅިގެން ދާންޖެހޭ ކަމީ އަޅުގަނޑު މި ފުރުސަތުގަ ވެސް އެ ކުރަންޖެހޭ ކަމެއް ކަމުގަ ދަންނަވަން. އަދި ހާއްސަކޮށް މަސްވެރިކަމުގެ ސިނާއަތު ވޭތުވެދިޔަ 5 އަހަރު ފުނޑާލެފަ އޮތް ފުނޑާލުން ހަމަމަގަށް އެޅުވި. މިއަހަރު އިހަވަންދޫގެ މަސްވެރިކަމަށް ކަނޑައެޅިފައިވާ މަސް ކަލެކްޝަން ސެންޓަރުގެ މަސައްކަތް ފެށިގެން ދާނެ. އަދި މީގެ ސަބަބުން މަސްވެރިންނަށް އިތުރު ފުރިހަމަކަމެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަދި އިހަވަންދޫގެ ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުން ފުރުސަތު މިއަރުވަނީ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ދާއޫދަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް މި ސަރުކާރަށް އެއް އަހަރު ފުރުމުގެ މުނާސަބަތުގަ، ދިވެހި އެންމެހާ ރައްޔިތުންނަށާ އަދުގެ ރައީސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަދި ޕީއެންސީގެ އެންމެހާ މެމްބަރުންނަށް މި ދުވަހުގެ ތަހުނިޔާއާ މުބާރިކްބާދީ ދަންނަވަން. އާދެ، މި ބަޖެޓަކީ ދިވެހިންގެ މަޖިލީހަށް ހުށައެޅޭ އެންމެ ފުރަތަމަ ބަޖެޓް. މި ބަޖެޓާއެކު އަޅުގަނޑުމެން މި ފަށަނީ އަލުން ބަލުން. އިއްޒަތްތެރި ރައީސް، ފާއިތުވި 15 އަހަރު ދުވަސް ތެރޭގަ އެކި އެކި އަހަރު ތަކުރާރުކޮށް ކޮންމެ އަހަރަކު އެއް މަޝްރޫއުތަކެއް ޖަހާފަ ބަޖެޓްތަކެއް ހުށަހަޅާފަ ވޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް އެ މަޝްރޫއުތަކުގެ ހަގީގީ ސިފައެއް ނުޖެހި، އަޅުގަނޑުމެންނަށް ފެނިފަ ވަނީ ހަމައެކަނި ބަޖެޓުގަ ޖެހޭ އެމައުންޓެއްގެ ގޮތުގަ. ބަޖެޓުގަ ޖަހާފަ ހުރީ އެންމެ ރިއަލިސްޓިކް ފިގާތަކެއް ނޫން، މަސައްކަތް ފެށި، މަސައްކަތް ދޫކޮށްލާފަ، 3-4 އަހަރު ވަންދެން ދޫކޮށްލާފަ އޮތްތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އިއްޒަތްތެރި ރައީސް، އަންނަ އަހަރަށް ލަފާކޮށް ދައުލަތުން ހުށަހަޅާފަ މިވަނީ 57.6 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް. މީގެ ތެރެއިން ހަރަދުގެ ގޮތުގަ ހިނގާނީ 49.2 ބިލިއަން ރުފިޔާ. އެއީ ރިކަރެންޓް ހަރަދު ގޮތުގަ 35.9 ބިލިއަން ރުފިޔާ އަދި ކެޕިޓަލް ހަރަދު ގޮތުގަ 13.3 ބިލިއަން ރުފިޔާ. މި ޚަރަދުތަކުގެ އިތުރުން ބަޖެޓުގަ މައިގަނޑު ގޮތެއްގަ ހިމެނެނީ ދައުލަތުގެ ދަރަނި އަދާކުރުމަށް ބޭނުންވާ 3.9 ބިލިއަން ރުފިޔާއާ ސަރުކާރުގެ ކެޕިޓަލް ހަރަދު ދޫކުރުމާ އެހެނިހެން އިންވެސްޓްމަންޓްތަކަށް ހިނގާނެ 370 މިލިއަން ރުފިޔާ. އަދި ސަރުކާރުން ލޯނު ދޫކުރުމަށް ކަނޑައަޅާފައިވާ 3.2 ބިލިއަން ރުފިޔާ. މީގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން 5% އިންޓްރެސްޓް ރޭޓުގަ ގެދޮރުވެރިކަމަށް ދޫކުރާ 1 ބިލިއަން ރުފިޔާ ހިމަނާފައިވާކަން. އަންނަ އަހަރަށް ލަފާކުރާ ބަޖެޓު ޑެފިސިޓު ވާނީ 9.4 ބިލިއަން ރުފިޔާ. އަދި މިއީ ރާއްޖޭގެ ޖީޑީޕީ ނިސްބަތުން 7.8 އިންސައްތަ ކަމަށްވާއިރު، ބަޖެޓުގެ ޕްރައިމަރީ ޑެފިސިޓަކީ 3.8 ބިލިއަން ރުފިޔާ. މިއީ ޖީޑީޕީ ނިސްބަތުން ބަލާއިރު 3.2 އިންސައްތަ. އިއްޒަތްތެރި ރައީސް، ހިނގަމުން މިދާ 2024 މިއަހަރު ބަޖެޓަކީ ތަންފީޒު ކުރުމަށް ތައްޔާރުވެފަ ނުވާ އެތައް އިސްލާހީ ފިޔަވަޅުތަކަކަށް ބިނާކޮށް އެކުލަވާލާފަ އޮތް ބަޖެޓެއް. އަދި އެ ފިޔަވަޅުތަކާއެކު އެކަށީގެންވާ ގޮތެއްގަ ޑެފިސިޓު ކުޑަކުރެވޭނެ ގޮތްތަކެއް ހިމެނިފަ ނުވާ ބަޖެޓެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މިއާއެކު މިއަހަރުގެ ބަޖެޓް ޑެފިސިޓު އިތުރުވި ކަމުގަ ވީނަމަވެސް، އަންނަ އަހަރު ބަޖެޓް ވެގެންދާނީ 2019ގެ ފަހުން ޖީޑީޕީގެ ނިސްބަތުން އެންމެ ޑެފިސިޓު ކުޑަ ބަޖެޓަށް. އިއްޒަތްތެރި ރައީސް، އަންނަ އަހަރު ދައުލަތުގެ ބަޖެޓުން ކައުންސިލްތަކަށް ދޫކުރާ ބްލޮކް ގްރާންޓް، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމަށް ކަނޑައެޅިފައިވާ ގާނޫނުގެ ދަށުން އެ ބޭނުންވާ ނިސްބަތަށް ލިބިގެންދާނެ. އަދި ލާމަރުކަޒީ ނިޒާމުގެ ދަށުން ހަގީގީ ގޮތުން ކައުންސިލްތައް ހަގީގީ ހަމަ އިސްކޮޅަށް ތެދުވުމަށްޓަކާ މި ބަޖެޓަކީ ވަރަށް މުހިއްމު ބަޖެޓެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ރައްޔިތުން ހަގީގީ ލާމަރުކަޒީ ނިޒާމެއްގެ ދަށުން ހިދުމަތް ދިނުމަކީ ރަނގަޅު ފެންވަރެއްގަ މުނިސިޕަލް ހިދުމަތް ދިނުމާ، ރަނގަޅު ގޮތަކަށް ބަނދަރުތައް ތަރުތީބު ކުރެވިގެން މިސްކިތްތަކާ ކުޅިވަރު ކުޅޭނެ އެހެން ވަސީލަތްތަކުގެ ރަނގަޅު ހިދުމަތެއް ދެވުންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ބަޖެޓުން ހުރިހާ ކައުންސިލްތަކެއްވެސް އެންމެ އެދެވޭ ގޮތުގަ ރައްޔިތުންނަށް މުނިސިޕަލް ހިދުމަތްތައް ދެވޭތޯ މަސައްކަތް ކުރަން ވާނެ ކަމަށް އަޅުގަނޑު ދެކެން. އިއްޒަތްތެރި ރައީސް، ބޮޑުތިލަދުންމަތީގެ ގިނަ ރައްޔިތުން ހިދުމަތް ހޯދާ މައި ހަބަކީ ކުޅުދުއްފުށި ސިޓީ. ސަރަހައްދުގެ ގާތްގަނޑަކަށް 75,000 މީހުން ކޮންމެ މަހަކު އެތަން ހިދުމަތެއް ހޯދަން ކުޅުދުއްފުއްޓަށް އަރާ. އަދި މީގެއިތުރުން ހދ އަތޮޅަށް، ސީދާ ހދ އަތޮޅަށް ނިސްބަތްވާ 29,000 މީހުން ކޮންމެ ހަފްތާއަކު އެތަން ހިދުމަތެއް ހޯދަން ކުޅުދުއްފުއްޓަށް އަރާ. ކުޅުދުއްފުއްޓަށް އަރާ މައިގަނޑު ސަބަބަކަށް މި ވަނީ ޞިއްޙީ ކަންކަމާ، ވިޔަފާރިއާ އަދި ރަށުގެ މެހެމާންދާރީއާ ރަށުގެ މީހުން ބަހައްޓާ ގާތްކަމުން ރަށުން ލިބޭ ހިދުމަތްތައް ފަހިވުމުން. އިއްޒަތްތެރި ރައީސް، ބޮޑުތިލަދުންމައްޗަކީ ވަރަށް އެކުވެރި ބައެއް އުޅޭ ސަރަހައްދެއް، އެހާމެ ގުޅުންވެސް ބަދަހި ސަރަހައްދެއް. ކުޅުދުއްފުށީގެ ތަރައްގީ ސީދާ ގޮތުން ގުޅި ލާމެހިގެން ދަނީ މުޅި ބޮޑުތިލަދުންމަތީގެ ތަރައްގީއާކަން އަޅުގަނޑު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، މީގެ ކުރިން ބަޖެޓުގަ ކުޅުދުއްފުއްޓަށް އެކި އެކި މަޝްރޫއުތައް ޖެހި ތަކުރާރުވަމުން ގޮސްފަ އެބައޮތް. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ނިމިދިޔަ ސަރުކާރުން 2021 ވަނަ އަހަރު ވަނީ ކުޅުދުއްފުށީގެ ހޮސްޕިޓަލް ޓާޝަރީ ފެންވަރަކަށް ގެންދިޔުމަށް ބަޖެޓު ކޮށްފަ. އެ އަހަރުގެ ބަޖެޓުގަ 22 މިލިއަން ރުފިޔާ ކުޅުދުއްފުށީ ހޮސްޕިޓަލަށް ހިމަނާފަވޭ. އަދި އޭގެ ފަހުން ކުވޭތު ފަންޑުގެ އެހީއާއެއްކޮށް ކުޅުދުއްފުށީގަ ޓާޝަރީ ހޮސްޕިޓަލެއް އެޅުމަށް ބިން ކަނޑައެޅި. އަދި އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކުރެހުންތައް ކުރަހާ ފަހުން އެ ކަންތައްތައް ދިޔަ ގޮތެއް. އިއްޒަތްތެރި ރައީސް، ކުޅުދުއްފުށީ ހޮސްޕިޓަލަކީ އައިޖީއެމްއެޗް ފިޔަވާ ރާއްޖޭގެ އެންމެ ގިނަ ރައްޔިތުން ހިދުމަތް ހޯދާ ހޮސްޕިޓަލް. މި ދިޔަ ފާއިތުވީ 4-5 އަހަރެއްގެ ސްޓެޓްސްއަށް ބަލާލީމަ އެނގޭނެ އައްޑޫ، ފުވައްމުލަކު އަދި ތިނަދޫ މި ހުރިހާ ސިޓީތަކަށްވުރެން އިތުރަށް ކުޅުދުއްފުށީ ސިޓީން ރައްޔިތުން ހިދުމަތް ހޯދަމުން ދިޔަ ހޮސްޕިޓަލުން. އިއްޒަތްތެރި ރައީސް، ކުޅުދުއްފުއްޓަށް ދިމާވެފައިވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ، އެންމެ ބޮޑު މައްސަލަޔަކީ، އެންމެ ބޮޑު އިޖްތިމާޢީ މައްސަލަޔަކީ ބޯހިޔާވަހިކަމުގެ މައްސަލަ. ނިމިދިޔަ ސަރުކާރުން 400 ހައުސިން ޔުނިޓް އަޅަން ފަށާފަ ވޭ. 2022 ވަނަ އަހަރު ޖުލައި މަސް ތެރޭގަ 439 މިލިއަން ރުފިޔާއަށް މި މަސައްކަތް ހަވާލު ކުރެވުނު. ދޮންބޭސް ކިޔާ ކުންފުންޏަކާ މި މަސައްކަތް ހަވާލު ކުރެވުނީ 540 ދުވަހުން މަސައްކަތް ނިންމާ ރައްޔިތުންނަށް މި ބޯހިޔާވަހިކަން ފޯރުކޮށްދޭން. އެހެން ނަމަވެސް، މި ސަރުކާރު ހަވާލުވިއިރު، އެ މަޝްރޫއު ހަވާލުކުރި ފަހުން ވަނީ 600 ދުވަސް ހިނގާފަ. 30 ސެޕްޓެމްބަރު 2023އާ ހަމައިން އޮތީ 600 ދުވަސް ފަހަނައަޅާ ގޮސްފަ. އެ މުއްދަތު ތެރޭގަ އެ މަޝްރޫޢު ފެށުމަށް ދޮންބޭސްއަށް 69 މިލިއަން ރުފިޔާ ވަނީ ދީފަ. އަދި ސައިޓް މޮބިލައިޒޭޝަންއަށް 26 މިލިއަން ރުފިޔާ، އަދި އޭގެ އިތުރު 13 މިލިއަން ރުފިޔާއެއް ދީފަވޭ. އަދި މީގެ އިތުރުން ކޮންމެ މަހަކު 1 މިލިއަން ރުފިޔާ ފިނޭންސުން ލިބުން ކަމަށް އެބަ ދައްކާ. މި ކިޔަނީ 100 މިލިއަނަށްވުރެން ގިނަ ރުފިޔާ މި ކުންފުންޏާ ހަވާލުކުރި ވާހަކަ. އެހެން ނަމަވެސް، ހަމައެކަނި ފަސް ވަޅުގަނޑު ކޮނެލާފަ، އެތަނުގަ މަދިރިފަނި އަޅަން ދޫކޮށް، ތިން ވަޅުގަނޑު ބާންދާފަ، އަނެއް ދެ ވަޅުގަނޑުގަ ހަމައެކަނި ފައުންޑޭޝަންއަކާ ތަނބުކޮޅެއް ޖެހިފަ ހުރީ. އިތުރު މަސައްކަތެއް މި 110 މިލިއަނަކަށް ކުރެވިފާ ނެތްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ރައީސް، މި ސަރުކާރާ ހަވާލުވިއިރު، މި ކުންފުންޏަށް ނުދެއްކި ހުރީ އެންމެ 8 ލައްކަ ރުފިޔާކަން އަޅުގަނޑު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، މި ބޯހިޔާވަހިކަމަކީ ކުޅުދުއްފުށި ސިޓީގެ އެތައް ޒުވާނުންގެ ހުވަފެނެއް. އަޅުގަނޑުގެ ސުވާލަކީ، މި މުއްދަތު ތެރޭގަ މި ދީފަވާ ބަޖެޓަށް އެދެވޭ ނަތީޖާއެއް މި މީހުންނަށް ދެއްކިފަ ވޭތޯ؟ މިކަން މިނިސްޓްރީން އިންސްޕެކްޓްކޮށް، ކޮންޓްރެކްޓަރ ލައިބަލް ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަޅުގަނޑު ޔަގީން މިކުރަނީ މި މަޝްރޫޢު އަދި ރައީސް ވައުދުފުޅުވި 2000 ހައުސިން ޔުނިޓްގެ މަޝްރޫޢު އަންނަ އަހަރު މި ފެށިގެން ދާނެ ކަމަށް. އަދި ކުޅުދުއްފުށީގަ މިހާރު އަޅަން ހަމަޖެހިފައިވާ 3400 ހައުސިން ޔުނިޓްގެ މަޝްރޫޢު ފެށިގެން މި ސަރުކާރު ނިމުމުގެ ކުރިން ނިންމާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ކުޅުދުއްފުށީގެ އާބާދީގެ 3000އަށްވުރެން ގިނަ ރައްޔިތުން ބޯހިޔާވަހިކަމަށް ބޭނުންވެފަ އެބަވޭ. އިއްޒަތްތެރި ރައީސް، ހަމަ މިގޮތަށް ކުޅުދުއްފުށީ ސަރަހައްދީ ބަނދަރަކީ ނިމިދިޔަ ސަރުކާރުން ބަނދަރު ބޮޑުކުރުމަށް 100އަށްވުރެން ގިނަ މިލިއަން ރުފިޔާގެ މަސައްކަތެއް އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދަން ރާވާފަ އޮތް. އެހެން ނަމަވެސް، އެ މަސައްކަތް 3 އަހަރަށް ދެމިގެން ދިޔައިރުވެސް އެއްވެސް ވަރަކަށް ކުރެވިފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެ މަސައްކަތް ކުރިއަށް ނުދިޔުމުގެ ސަބަބުން ކޮޗިން ފެރީގެ ހަތަރު ދަތުރު އަޅާފަ، އެ ކޮޗިން ފެރީ އެލޯންގްސައިޑް ކުރަން އުނދަގޫވެގެން އެ މަސައްކަތް ވެސް އޭރުގަ ވަނީ ހުއްޓާލާފަކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެން ނަމަވެސް، އަޅުގަނޑު އުއްމީދަކީ މި ސަރުކާރުގަ ކުޅުދުއްފުށި ސިޓީ ޕޯޓު އިތުރަށް ތަރައްގީވެގެން ދިޔުން. އިއްޒަތްތެރި ރައީސް، ކުޅުދުއްފުށީ ކައުންސިލުން އެންމެ ފުރަތަމަ ކުޅުދުއްފުށީގަ ކަނޑައެޅި ބިމަކީ ޓިވެޓް ސެންޓާ ބިން. މީވެސް ނިމިދިޔަ 3-4 އަހަރުގެ ބަޖެޓުގަ ހިމެނިގެން އެ މަޝްރޫޢުގެ އެއްވެސް މަސައްކަތެއް ކުރެވިފަ ނުވާ ކަންކަން. މިކަން ވެސް އަޅުގަނޑު އެދެނީ މި ބަޖެޓް ތެރެއިން ވެގެން ދިޔުން. އާދެ، ކުޅުދުއްފުށީ ފެނަކަ ވާހަކަޔަކީ ވަރަށްވެސް ބޮޑު ވާހަކައެއް. އިއްޒަތްތެރި ރައީސް، މި މަސައްކަތަކީ 2020 ވަނަ އަހަރުގެ ޖުލައި މަހު 15 މިލިއަން ރުފިޔާއިން އުނި އިންޖިނިއަރިން ކިޔާ ބަޔަކަށް ހަވާލުކޮށްގެން ހިންގި މަޝްރޫޢެއް. އެހެން ނަމަވެސް، އެ މަސައްކަތް އޭރު ކުރިއަށް ނުދާތީ، ފެނަކައިން 30 މިލިއަން ރުފިޔާއިން އިންހައުސްކޮށް ކުރަން މި މަސައްކަތް ނެގި. ނަގައިން 47 މިލިއަން ރުފިޔާ ހަރަދުވިއިރުވެސް މި މަސައްކަތުގެ 45% ވެސް ނިމިފަކާ ނެތް. އިއްޒަތްތެރި ރައީސް، މި މަސައްކަތަކީ ފާއިތުވި 4 އަހަރު ދުވަހު ކުޅުދުއްފުށީ ރައްޔިތުން ލޯމައްޗަށް ފެންނަން ހުރި މަސައްކަތެއް. އެއްވެސް ވަރަކަށް ކުރިއަށް ނުގޮސް އޮތްކަން އަޅުގަނޑު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، ކުޅުދުއްފުށީ އެއާޕޯޓަކީ ވަރަށްވެސް މުހިއްމު މަޝްރޫޢެއް. މި ސަރުކާރުން އަޅުގަނޑު އެދެނީ މިއަންނަ އަހަރު ބަޖެޓުގެ ތެރެއިން މި އެއާޕޯޓް އެކްސްޓެންޝަން ރައްޔިތުންނަށް ފުރިހަމައަށް ފޯރުކޮށްދިނުން. ނިމިދިޔަ ސަރުކާރުތަކުން ކުޅުދުއްފުށީ އެއާޕޯޓުގަ ބައްތިގަނޑެއް ޖަހާލެވުނީ އާދޭސް ކުރާތާ 4 އަހަރު ފަހުން، އެންމެ ފަހުން އިންތިހާބަށް ވި ފަހުން. އަޅުގަނޑު އެދެނީ ކުޅުދުއްފުށީ އެއާޕޯޓަކީ ކުޅުދުއްފުށީގެ މައި ދޮރާށި ކަމަށް ވާއިރު، އެތަނުން ރަނގަޅު މެހެމާންދާރީއެއް ދެވޭނެ ފަދަ އިންތިޒާމަކަށް އެތަން ތަރައްގީވެގެން ދިޔުން. އިއްޒަތްތެރި ރައީސް، ހަމަ މިގޮތަށް ކުޅިވަރު ކުޅޭ ތަންތަން ވެސް އެތައް އަހަރު ބަޖެޓުގަ ހިމެނިގެން ހިނގައްޖެ. ކުޅުދުއްފުށީ ސިންތެޓިކް ޓްރެކް ސްޕޯޓްސް ކޮމްޕްލެކްސް ފާއިތުވި 4 އަހަރު ބަޖެޓުގަ ހިމެނި އެއްވެސް މަސައްކަތެއް ކުރިއަށް ނުގޮސް ވަނީ. އަޅުގަނޑު އެދެނީ މި ބަޖެޓުގެ ތެރޭ މި މަސައްކަތް ވެސް ކުރިއަށް ގެންދިޔުމަށް. އަދި ފާހަގަކޮށްލަން އަޅުގަނޑުމެންގެ ރަސްމީ ފުޓްބޯޅަ ދަނޑު، ޒިގްޒެގް ފުޓްބޯޅަ ދަނޑަކީ ޓާފް އެޅި ފެންސު ޖެހި، އެހެންނަމަވެސް ރޮސްޓްރަމްގެ މަސައްކަތް ނިމިދިޔަ 3 އަހަރުގެ ބަޖެޓުގަ ހިމަނައިގެން ވެސް އެ މަސައްކަތް ވެސް އެއްކޮށް ނިންމާލެވިފަ ނުވާކަން. ހަމަ މިގޮތަށް ސްކޫލްތަކުގެ ޕްރޮޖެކްޓްތައް ވެސް ހުރީ މިހެން ހަމަ ބޮޑުފަނި އުސޫލުން ހުރިހާ މަސައްކަތެއް ވެސް ގޮއްސާ ހުރީ. އަދި އަޅުގަނޑު އެދެން އަންނަ އަހަރު ކުޅުދުއްފުއްޓަށް މިހާރު ދިމާވެފަ ސްކޫލްތަކުގެ ޖާގަ ދަތިކަމަށް ބަލާފަ އަންނަ އަހަރު އާ ސްކޫލެއްގެ އިމާރާތް ފެށިގެން ދިޔުން. އިއްޒަތްތެރި ރައީސް، ކުޅުދުއްފުށީގެ އައިސް ޕްލާންޓަކީ ވެސް މިގޮތަށް ފެނަކައިން އިންހައުސްކޮށް އެތަނުގެ މުވައްޒަފުން ލައްވާ ކޮންމެސް ވަރެއްގެ މަސައްކަތެއް ކޮށްފައި ތަނެއް އަތް ތަނބު ޖަހާލާފައި އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑު އެދެނީ ފިޝަރީޒް މިނިސްޓްރީން ވެސް މި މަސައްކަތަށް ލޮބީކޮށް، ކުޅުދުއްފުށިން ސީދާ އައިސް ލިބޭނެ ގޮތަށް މިއަންނަ އަހަރު ބަޖެޓުގެ ތެރޭގަ މި މަސައްކަތް ކުރިއަށް ގެންދިއުން. ކުޅުދުއްފުށީ ދަމަނަވެއްޓަކީ ވެސް މިގޮތަށް ހަތަރު އަހަރު ބަޖެޓުގަ ހިމެނިފަ އޮތް. އެހެން ނަމަވެސް އެ މަޝްރޫޢުގެ މާ އެދެވޭ ނަތީޖާ ނުފެނި އޮތް މަޝްރޫޢެއް. މުޅިން ވެސް ބަޖެޓްތަކުގަ މިދިޔަ ދައުރުގަ ޖަހާފަ ހުރީ އެ މަސައްކަތްތައް ނިންމޭ ވަރަކަށް ނޫން. ކޮންމެ އަހަރަކު އެތިކޮޅެއް އެތިކޮޅެއް ލައިގެން ގޮސް މަސައްކަތް ކޮންމެސް ވަރަކަށް ކޮށްލާފަ ކޮންޓްރެކްޓަރަށް ބޮޑު އެމައުންޓެއް ދީގެން ކޮންމެސް ގޮތަކުން ކަޓު ނަގާ އުސޫލުން މި މަސައްކަތް ކޮށްފަ ހުރީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ އަވަށްޓެރި ބައެއް ރަށްރަށް ނޮޅިވަރަމް އަދި ހަނިމާދޫ ދާއިރާ، ވައިކަރަދޫ ދާއިރާގަ ވެސް މަސައްކަތްތައް ހުރީ މިފަދަ ގޮތަކަށްކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ރައީސް، ނިމިދިޔަ ސަރުކާރުން ކުޅުދުއްފުއްޓަށް އޮތީ ވަރަށް ބޮޑަށް ގަޔަށް ދޫކޮށްލާފަ. އަޅުގަނޑުމެންގެ ހާލަތު ނިމިދިޔަ ސަރުކާރުން ހުށައެޅި ބަޖެޓަކުން ބަދަލެއް ނުވި. އަޅުގަނޑުމެން މި ދެއްކި ވާހަކައިގެ އެންމެ ފުރިހަމަ ހެއްކަކީ ކުޅުދުއްފުށީގެ ސިޓީގެ ސިޔާސީ ވެރިން ސަރުކާރު ދޫކޮށް ނިކުތުން. އޭރު މަޖިލިސް ރައީސް ސިފަކުރެއްވީ އެއީ ސިޔާސީ ޒަލްޒަލާއެއް ގޮތަށް. އެހެން ނަމަވެސް، ނެރުމަތީ ބުރޮޅިންނަށް ހަދާ ތިން ހަތް ދުވަސް ނުވަނީހުން އަނެއްކާވެސް ވިސްނުން ބަދަލުކޮށް ބޮޑު ހުށައެޅުމަކާ އެކީގަ އަލުން އަނބުރާ ގެންދިޔަ އެއް ހޮރުން ދެވަނަ ފަހަރަށް ކަށި ޖަހާފަ ރައްޔިތުންގެ އިތުބާރު ރަށުގެ ސިޔާސީ މީހުންނަށް ގެއްލުން. އެހެން ނަމަވެސް، ހާ ދާލު ނުވަތަ ބޮޑު ތިލަދުންމަތީގެ ރައްޔިތުން މި ސަރުކާރަށް އޭގެ ރައްދު ވަރަށް ފުރިހަމައަށް ދިން. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުގެ ހާއްސަކަމަކީ، މި ބަޖެޓަކީ ބޯހިޔާވަހިކަމަށް ހާއްސަ އިސްކަމެއް ދީގެން އެކުލަވާލާފަ ބަޖެޓަކަށް ވުން. އަންނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުގަ ރާއްޖޭގެ ތާރީހުގަ ވެސް އެއް އަހަރު ދުވަހު ތެރޭގަ ގެދޮރުވެރިކަމަށް ހާއްސަކޮށްގެން އެންމެ ބޮޑު އަދަދެއް ހިމަނާފަ އޮތް ބަޖެޓުކަން އަޅުން ފާހަގަކޮށްލަން. ގެދޮރުވެރިކަމަކީ ނުވަތަ ބޯހިޔާވަހިކަމަކީ އެދެވޭ ހައްލެއް ހޯދާދީ ދިވެހި އާބާދީގެ ބޮޑު ބަޔަކަށް ގެދޮރުގެ ދަތިކަން ފިލުވާދިނުމަކީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އެންމެ ބޮޑު އެއް ތަސައްވަރު. އަންނަ އަހަރު ބަޖެޓުގަ 5% އިންޓްރެސްޓާ އެއްކޮށް ގެދޮރުވެރިކަމުގެ ލޯނު ދޫކުރުމަށް 1 ބިލިއަން ރުފިޔާ ހިމަނާފަވޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ސިޓީއަކީ ގާތްގަނޑަކަށް 700އެއްހާ ފަޅުގެ ހުރި ސިޓީއެއް. 20 30 އަހަރު ވެފަ ހުރި ގޯތިތައް އެބަހުރި، އެތައް ބައެއްގެ ތަރިކަ އެބަހުރި، ގޯތިތައް ހުރީ އެއްކޮށް ހުހަށް، މީހުންނަށް ދިރިއުޅެވޭނެ ގޮތެއް ނެތް، ފައިސާ ލިބޭނެ ގޮތެއް ނެތް، ފަސޭހައިން އެ ގެދޮރު އެޅޭނެ ގޮތެއް އިންތިޒާމެއް މިދިޔަ ސަރުކާރުތަކުން ހަމަޖައްސާފަކަށް ނެތް. އިއްޒަތްތެރި ރައީސް، އެހެން ނަމަވެސް، މިހާރު ކޮމާޝަލް ބޭންކްތައް މެދުވެރިކޮށް ގެދޮރު އެޅޭނެ ގޮތް މި ބަޖެޓާއެކު އިންތިޒާމްވެގެން ދާނެ. އެގޮތުން އަޅުގަނޑުމެން ސިޓީގެ ކޮންމެ މީހަކަށް 3 މިލިއަނާ ހަމަޔަށް ލޯނު ލިބިގެން ދިޔުމުގެ ފުރުސަތު އެބައޮތް. މީގެ އިތުރުން ރަށްރަށުގަ އާބަން ސެންޓަރުތަކުގަ 1.8 ބިލިއަން ރުފިޔާގެ ގެދޮރުވެރިކަމުގެ ޕީއެސްއައިޕީ މަޝްރޫއު ހިމަނަން މި ބަޖެޓުގަ ކަނޑައަޅާފަ އެބަވޭ. އިއްޒަތްތެރި ރައީސް، އާބާދީގެ ބޮޑު ޕަސެންޓޭޖް ގާތްގަނޑަކަށް 60% މީހުން ދިރިއުޅެނީ އެހެން މީހުން ގެތަކުގަ. އަމިއްލަ ބޯހިޔާވަހިކަމެއް، އަމިއްލަ ގެދޮރުވެރިކަމެއް ނެތް. އަޅުގަނޑު އުއްމީދަކީ މި ބަޖެޓާ އެއްކޮށް މި ހުރިހާ ރައްޔިތުންނަށް މިކަމުގެ ހައްލެއް ލިބިގެން ދިޔުން. ފާއިތުވި ދިހަވަރަކަށް އަހަރު ބެލިނަމަވެސް ސާފުކޮށް އެނގޭ ކަމަކީ، ބަޖެޓު އަބަދުވެސް ކުރޭ ވަރަށްވުރެން ރިކަރެންޓު ހަރަދު ބޮޑުވާކަން. ކޮންމެ އަހަރަކު ބަޖެޓުގަ އަންދާޒާކޮށް ހިމަނާފައިވާ ވަރަށްވުރެން ރިކަރެންޓް ހަރަދު އެތައް ބިލިއަން ރުފިޔާއެއް އެބަ އިތުރުވޭ. މިގޮތަށް ފާއިތުވި 10 އަހަރު ބަޖެޓު ބެލުމުން އަޅުގަނޑަށް ސާފުވޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ބްރޭކާ ހަމަޔަށް ކުރިޔަށް ގެންދަންތޯ؟ ވަގުތު ހަމަވެގެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާ ހިސާބުން މި ދަނީ 30 މިނެޓުގެ ހުސްވަގުތުކޮޅަށް. ދެން އެނބުރި މަސައްކަތަށް އަންނާނީ 11 ޖަހާއިރު. ޝުކުރިއްޔާ.